الحمد لله. އެޕިސޯޑު. ރާއްޖޭގެ މިރޭގެ މި ޕްރޮގްރާމާ ހަމައަށް އަޅުގަނޑު އައިރުގަ ތަފާތު އެކި ސުވާލުތައް އަޅުގަނޑުމެންނަށް ލިބިފައިވޭ. އަދި އެ ސުވާލުތަކަށް ޖަވާބު އަރުވަމުން އައިސްފަ ވަނީ. މިރޭގެ މި އެޕިސޯޑާ ހިސާބަށް އައިރުވެސް ހަމަ ވަރަށް ގިނަ ސުވާލުތަކެއް ލިބިފަވޭ. ވަގުތުތައް ލިބުނުވަރަކުން އިންޝާﷲ ސުވާލުތަކަށް ޖަވާބު އެރުވުމަށް މަސައްކަތް ކުރާނެ ވާހަކަ ދަންނަވަން. އާދެ، މިރޭ ޕްރޮގްރާމްގަ ބައިވެރިވެދެއްވަނީ ފަޟީލަތުއްޝައިޚް މުޙައްމަދު އިބްރާހީމް. އައްސަލާމު ޢަލައިކުމް ޝޭޚް. وعليكم السلام ورحمة الله وبركاته. ޝޭޚް، އަޅުގަނޑު މިރޭ މި ފުރަތަމަ ސުވާލު ގޮތުގަ ލިބިފަ މިވަނީ، ވަކި ކަމެއް ނުކުރަން ކަމަށް ބުނެ ޚަތިމުގަ އަތްލާ، ﷲ ގަންދީ ދުޢާ ކުރުމަށްފަހު ދެން އަލުން އެނބުރި އެކަމެއް ކޮށްފިނަމަ ވާނެ ގޮތަކީ ކޮބައި؟ بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. އާދެ، ކޮންމެހެން ޚަތިމުގަ އަތްލާކަށް ނުޖެހޭ ހުވާ ކުރާކަށް، ހަމައެކަނި ދުލުން ހުވާގެ ލަފްޒު ބުނީމަ ހުވަޔަށް ވާނެ. ދެން ހުވާ މި ބެހިގެން މި އަންނަނީ ތިން ބަޔަކަށް. އެއީ اليمين المنعقدة، ދެން މި އަންނަނީ اليمين الغموس، ދެން މި އަންނަނީ اليمين الخطأ. اليمين المنعقدة އަކީ އެއީ ތަންފީޒުވާ ހުވާ. އެއީ ކަމެއް ކުރުމަށް ނުވަތަ ނުކުރުމަށް ކުރެވޭ ހުވާ، ﷲ ގަންދީ. ދެން އަލްޣަމޫސް، ޣަމޫސް ހުވަޔަކީ އެއީ ދޮގު ހުވާ. އެއީ ކަނޑައެޅިގެން ﷲ ގަންދީ ކުރާ ދޮގު ހުވާ. ދޮގެއްގެ މައްޗަށް ކުރާ ހުވާ. އެއީ އާންމު ގޮތެއްގައި އޭގެ ތަޢާރަފް ބަޔާން ކުރެވިފައި އިންނަނީ މީހެއްގެ ހައްގު ނިގުޅައިގަތުމަށް ކުރެވޭ ހުވައެއް. މީހެއްގެ ހައްގު ނިގުޅައިގަތުމަށް ކުރެވޭ ހުވައެއް. ދެން މި އަންނަނީ ޔަމީނުލް ޚަޠާ، އެއީ ބޭކާރު ހުވާ. އެއީ ބޭކާރު ހުވާ، އެއީ ތަންފީޒު ނުވާ ހުވާ، އެއީ ހުވާގެ ގަސްތެއް ނެތި ކުރެވޭ ހުވާ. ހުވާގެ ގަސްތެއް ނެތި ކުރެވޭ ހުވާ. ދެން މިހާރު ޚަތިމުގަ މި އަތްލަނީ ދެން އިތުރަށް އެ ހުވާ ވަރުގަދަ ކޮށްލުމަށްޓަކާ. ގިނަ ތަންތާނގަ ޚަތިމުގަ އަތްލާފަ މި ހުވާ ކުރަނީ، ކޮންމެހެން ޚަތިމުގަ އަތްލާކަށް ނުޖެހޭނެ. ދެން އެގޮތަށް ހުވާ ކޮށްގެން ހުރެފަ، ކަމަކަށް ހުވާ ކޮށްގެން ހުރެފަ، އެ ހުވަޔާ ޚިލާފު ވެއްޖިޔާ ޖެހޭނީ ހުވާގެ ކައްފާރާ ދޭން ޖެހޭނީ. ހުވާގެ ކައްފާރާ ދޭން ޖެހޭނީ. އެއީ އަޅަކު މިނިވަން ކުރުން. ދެން އަޅުންނެއް ނެތް މިހާރު ދުނިޔެއަކު. އެކަން ދެން ނުކުރެއްޖިޔާ މި އަންނަނީ ތިން ދުވަހުގެ ރޯދަ. ތިން ދުވަހުގެ ރޯދަ ހިފުން. ދެން ތިން ދުވަހުގެ ރޯދަ ނުހިފޭ ކަމުގަ ވެއްޖިއްޔާ 10 މިސްކީނުންނަށް ކާންދިނުން. 10 މިސްކީނުންނަށް ކާންދިނުން. އެއީ ހުވާގެ ކައްފާރާއަކީ. އޭރުން އެ ހިސާބުން އެ ފާފަ ފުހެވިގެން ދާނެ. އެ ފާފަ ފުހެވިގެން ދާނެ. ހަމަ އެފަދައިން ހުވައެއްކޮށްގެން ހުރެފަ، އޭނާޔަށް އެ ހުވަޔާ ޚިލާފުވުން އެއީ އެންމެ ރަނގަޅު ގޮތްކަމުގަ ފެނިއްޖިއްޔާ ހުވާގެ ކައްފާރާ ދީފަ ހުވަޔާ ޚިލާފުވެސް ވެވޭނެ. މިސާލަކަށް، އޭނާ މީހަކަށް ވާހަކަ ނުދައްކަން ހުވާކޮށްގެން ހުރީ. އޭނާޔަށް ވާހަކަ ދެއްކުން އެއީ އެންމެ ރަނގަޅު ގޮތްކަމުގަ ވެއްޖިއްޔާ، އޭނާ ހުވާގެ ކައްފާރާ ދީފަ އޭނާ ވާހަކަ ދެއްކޭނެ. ހުވާލެވޭނެ. ހުވާލެވޭނެ އޭނާޔަށް ހުވާގެ ކައްފާރާ ދީފަ. އެމަ އެގޮތަށް އޮތް ކަމެއް އެއީ، އެ ތަންފީޒު ވާ ހުވާ އެއީ. އެ ހުވާގެ ކައްފާރާ ދީފަ ހުވާލެވޭނެ. އަދި ހުވާލާފަވެސް ކައްފާރާ ދެވޭނެ. ހުވާލާފަވެސް ކައްފާރާ ދެވޭނެ. ހުވާލުމުގެ ކުރިން ކައްފާރާ ދީފަވެސް ހުވާލެވޭނެ ހުވާ. އެގޮތަށް އޮތް ކަމެއް އެއީ. އެގޮތަށް ދެން ކަންތައް ކުރަން ޖެހޭނީ ހުވަޔާ ޚިލާފު ވެވިއްޖިއްޔާ. އާދެ. ދެން މި ސުވާލަކީ، ބީޓް ބޮކްސް ކުޅުން، ދުމުން ފުމުން، އަތްތިލަބަޑި ޖެހުން، މި ކަންކަމުގެ ޙުކުމް ތަފްޞީލުކޮށް ބުނެދެއްވަފާނަންތޯ؟ އާދެ، މިއުޒިކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ ޙަރާމް ކުރައްވާފަ. މިއުޒިކު ސާމާނުވެސް ޙަރާމް ކުރައްވާފަ. މިއުޒިކު ސާމާނުވެސް ޙަރާމް ކުރައްވާފަ. މިއުޒިކު ސާމާނު އަސްލު ޙަރާމް ކުރެއްވީ ކީއްވެގެން؟ އެ އަޑަށްޓަކާ، އެ އަޑުތަކުގެ ސަބަބުން އެ އަޑުތައް އޭގެން ނިކުންނާތީވެ، އެކަމަށްޓަކާ އެ ޙަރާމް ކުރެވުނީ. އޭގެ ޒާތުގަ އެއްޗިހި ޙަރާމްވީކީ ނޫން. އެއަކީ މިސާލަކަށް ދަގަނޑުން ނުވަތަ ލަކުޑިން ހަދާފަ ހުރި އެއްޗިހިތަކެއް. އޭގެ ޒާތުގަ އެއްޗިހި ޙަރާމީކީ ނޫނޭ. އޭގެން އެ ނިކުންނަ އަޑުތަކަށްޓަކާ އެ އަޑުތަކުގެ ސަބަބުން އޭތި ޙަރާމް ކުރެވިފަ މިއޮތީ. އެހެންމާ އެ އަޑުތައް އަދި މޭޒެއްގަ ޖަހައިގެން އެ އަޑުތައް ނެރުނު ކަމުގަ ވިޔަސް، އެނދެއްގެ މަތީގަ ޖަހައިގެން އެ އަޑުތައް ނެރުނު ކަމުގަ ވިޔަސް، ފާރެއްގަ ޖަހައިގެން އެ އަޑުތައް ނެރުނު ކަމުގަ ވިޔަސް، އަނގައިން އެ އަޑުތައް ނެރުނު ކަމުގަ ވިޔަސް، އެއާ އެއޮތީ ވައްތަރުވެފަ. އެހެންމާ އެ ހަމަ މަނާވެގެން ދާނެ. އެ މަނާވެގެން ދާނެ. ދެން ހަމަ އެފަދައިން ޤުރުއާނުގެ އެބައިން ތުނބުން ފުހުމާ އަތްތިލަބަޑި ޖެހުން އެބައިން ޤުރުއާނުގަ އެއީ މުޝްރިކުންގެ ކަމެއްގެ ގޮތުގަ ބަޔާން ކުރައްވާފަ. އެމީހުންގެ އަޅުކަން ކަމުގަ އެއީ. އެއީ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، وما كان صلاتهم عند البيت إلا مكاء وتصدية. އެ ގެފުޅު ކައިރީގަ އެމީހުންގެ އަޅުކަމެއް ކަމުގަ ވަނީ ތުނބުން ފުހުމާ އަތްތިލަބަޑި ޖެހުމޭ. އެ މައްކާގެ މުޝްރިކުން. އެމަ އެކަމާ ވެސް ތަފާތު ކުރަން ޖެހޭނެ އަޅުގަނޑުމެން. އެކަމާ ވައްތަރުވެގެން ވެސް ނުވާނެ. އެމަ އަތްތިލަބަޑި ޖެހުމާ، ތުނބުން ފުހުމާ މި ކަންކަމުން ވެސް އަޅުގަނޑުމެން ދުރުވާން ޖެހޭނެ. އެމަ އެ ހައްތާ ވެސް މި ހުންނަނީ ޣައިރު މުސްލިމުންގެ ކަންތައްތައް، އެމީހުންގެ ޝިޢާރުތަކުގެ ގޮތުގަ ކުރެވޭ ކަންތައްތައް މި ހުންނަނީ. އެ ކަންތައްތަކުން އަޅުގަނޑުމެން ދުރުވެ އެއްފަރާތްވާން ޖެހޭނެ. އަޅުގަނޑުމެން އެ ކަންތައްތަކާ ބައިވެރިވެގެން ނުވާނެ. އެ ކަންތައްތަކާ އަޅުގަނޑުމެންގެ ކަންތައްތައް ވައްތަރުކޮށްގެން ނުވާނެ. އާދެ. ދެންމެ ސުވާލަކީ، މޫނު ބުރުގާ އަޅައިގެން ހޭންޑްބޯލް ކުޅުމަކީ މީ ކޮންކަހަލަ ކަމެއް؟ އާދެ، ތީގެ ސުވާލެއް ކުރިން ވެސް ދިޔަ ކަންނޭނގެ އެއްފަހަރު. އާދެ، އެ ހަމަ އެ ހޭންޑްބޯލް ވޮލީ ކަންނޭނގެ އިނީ އޭގަ. އާދެ، މޫނު ބުރުގާ އެކަންޏެއް ނޫން، ބުރުގާ އަޅައިގެން ހުންނަ މީހަކު ވެސް ހިލޭ ފިރިހެނުންތަކެއްގެ ކުރިމަތީގަ އެ ބޯޅަ ކުޅެގެން ނުވާނެ. ހޭންޑްބޯލް ކުޅެގެން ނުވާނެ. އަދި ވޮލީއެއް ވެސް ކުޅެގެން ނުވާނެ. އަދި ފުޓްބޯޅައެއް ވެސް ކުޅެގެން ނުވާނެ. ހިލޭ ފިރިހެނުންތަކެއްގެ ކުރިމަތީގަ. އެއީ ކޮންމެ ގޮތެއްވިޔަސް އަންހެނާ އެ ކުޅިވަރުތައް ކުޅެން އުޅޭއިރުގަ އަންހެނާގެ ވަނާތައް ފާޅުވާނެ. އަންހެނާގެ ވަނާތައް ފާޅުވާނެ، ފިރިހެނުންތައް ބަލަން ތިބޭއިރުގަ އެމީހުން ބަލަމުންދާނީ ބޯޅަޔަކަށް ނޫނޭ. އެހެން ތަންތަނަށް އެމީހުން ބަލާނީ. އަންހެނާ ކިބައިން ފާޅުވާ ވަނާތަކަށް އެމީހުން ބަލަމުން ދާނީ. އެ ކަންތައްތަކަށް ބަލަމުން އެމީހުން އޭގެ ލައްޒަތު ހާސިލް ކުރަމުން ދާނީ. އެހެންމާ އެ މަނާވާނެ. އެހެންމާ އަދި މޫނު ބުރުގާ ނާޅާ އަންހެނެއް ކަމުގަ ވެސް މުސްލިމު އަންހެނަކަށް ހިލޭ ފިރިހެނުންތަކެއް ކުރިމަތީގަ ހުއްދަވެގެން ވާނެ ކަމެއް ނޫން އެއީކީއެއް. ހޭންޑްބޯލް ކުޅުމެއް އަދި ވޮލީ ކުޅުމެއް އަދި ފުޓްބޯޅަ ކުޅުމެއް. އެހެންމާ ހުސް އަންހެނުންތަކެއްގެ ތެރޭގަ މައްސަލައެއް ނެތް. ހުސް އަންހެނުންތަކެއް ތިބޭ ތަނެއްގަ ހިލޭ ފިރިހެނުން ނާންނަ ތަނެއްގަ ވެއްޖިޔާ މައްސަލައެއް ނެތް. ކަމުން އަމާންވެގެންވާ ތަނެއް ކަމުގަ ވެއްޖިޔާ މައްސަލައެއް ނެތް. މޫނު ބުރުގާ އަޅައިގެން ހުންނަ އަންހެނަކު ވެސް އެ ކުޅިވަރުތައް ކުޅުމަކީ އެއީ ހަށިގަނޑަށް ފައިދާ ހުރި ކަމެއް. އެހެންމާ އެ ހިލޭ ފިރިހެނުންތަކެއް ތިބޭ ތަނެއްގަ ކުޅެގެން ނުވާނެ. އޭރުން ދެން އަޅުގަނޑު މިހެން ނުދެންނެވިޔަސް، އަޅުގަނޑުމެން އެންމެންނަސް ވިސްނާލީމަ އެނގޭނެ، އަންހެނާގެ ވަނާތައް ފާޅުވާކަން ވެސް، އަދި ފިރިހެނުން ބަލަމުން ދާނީ ވެސް އެ ވަނާތަކަށް ކަމަށް، އެ ބޯޅަޔަކަށް ނޫން. އެހެންމާ އެކަންކަމަށް ސަމާލުވާން ޖެހޭނެ. އަންހެނާގެ މުޅި ހަށިގަނޑަކީ އައުރައެއް. އަންހެނާގެ މުޅި ހަށިގަނޑަކީ އައުރައެއް. އެހެންވީމާ، އެ ވަނާތައް ކޮންމެ ގޮތެއްވިޔަސް ފާޅުވާނެ. އެހެންމާ ހިލޭ ފިރިހެނުންތަކެއް ތިބޭ ތަނެއްގަ، އަންހެނާ އެ ވަނާތައް ފާޅުވާ އެއްވެސް ކަހަލަ ހަރަކާތެއް ކޮށްގެން ނުވާނެ. އާދެ. ޚިތާނު ކުރުން 7 އަހަރު ވުމުގެ ފަހުން، 7 އަހަރަށް ފަސްކުރުމަކީ މީ ކޮން؟ އާދެ، ޚިތާނު ކުރުމަކަށް ނެތް ވަކި އުމުރެއް ކަނޑައަޅުއްވާފައި ޝަރީޢަތަކު، އެކަން ދެން އޮތީ ޢުރުފަށް ދޫކޮށްލައްވާފަ. ޢުރުފަށް ދޫކޮށްލައްވާފަ އޮތީ އެ މުޖުތަމަޢެއްގަ އެކަން ކޮށް އުޅޭ އުމުރެއްގަ އެކަން ކުރީމަ ރަނގަޅުވާނެ. ދެން އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ އެކަލޭގެފާނު ވިދާޅުވެފަ ވަނީ، ޅަ އުމުރުގަ އެކަން ކުރާށޭ، އޭރުން ތަދު އިޙްސާސްވުން ކުޑަވާނެ. ޅަ އުމުރުގަ. ދެން އެކަލޭގެފާނު ވިދާޅުވެފަ އިންނަނީ ތިމަންނަމެންގެ ޒަމާނުގަ ތިމަންނަމެން އެކަން ކޮށް އުޅެނީ އުމުރުން 7 އަހަރުގައޭ. 6 އަހަރާ 7 އަހަރާ ދެމެދުގައޭ. އެހެންމާ އެ ތަދު އިޙްސާސްވުން ކުޑަވާނެ. ބައެއް ގައުމުތަކުގަ ހަމަ ވިހާ ތަނުން ވެސް ކުރޭ. އުފަންވާ ތަނުން ވެސް ބައެއް ގައުމުތަކުގަ އެބަ ކުރޭ ޚިތާނު. އެހެންމާ ޚިތާނު ކުރުމަކަށް ނެތް ވަކި އުމުރެއް ކަނޑައަޅުއްވާފައެއް. އިބްރާހީމްގެފާނު އެކަލޭގެފާނު އެކަލޭގެފާނުގެ ޒަމާނުގަ ޚިތާނު ކުރުން ފުރަތަމަ ޝަރުޢު ކުރެވުނީ. އޭރު އެކަލޭގެފާނުގެ އުމުރުފުޅުން 90 އަހަރަށް ވުރެ މައްޗަށް ހިނގައްޖެ. 90 އަހަރަށް ވުރެ މައްޗަށް ހިނގައްޖެ. އެކަލޭގެފާނު އަމިއްލަފުޅަށް ޚިތާނު ކޮށްލެއްވީ އެކަލޭގެފާނު. 90 އަހަރު މަތީގަ. އާދެ، އެހެންވީމާ އެ އުމުރެއް ވަކި ނެތް. ދެން ކޮންމެ ގޮތެއްވިޔަސް ބާލިޣުވުމުގެ ކުރިން ކުރުން އެދެވިގެންވޭ. ބާލިޣުވުމުގެ ކުރިން އެދެވިގެންވޭ. ދެން ބާލިޣުވުމަށްފަހުގަ ދެން ޢައުރަތާއި. ދެން އެހެން މީހުންނަށް ޢުޛުރެއް ނެތި ދެއްކުމަކީ އެއީ އެދެވިގެންވާ ކަމެއް ނޫން. ތިމާގެ ޢައުރަ އެހެން މީހުންގެ ކުރިމަތީގަ ކަޝްފު ކުރުމަކީ އެއީ އެދެވިގެންވާ ކަމެއް ނޫން. ބާލިޣުވުމަށްފަހުގައި. އެހެންމަ ބާލިޣުވުމުގެ ކުރިން އެކަން ކުރުން އެދެވިގެންވޭ. އެހެންމަ ބާލިޣުވުމުގެ ކުރިން އެކަން ކުރާނީ. ދެން އެކަން ކުރުމަކަށް ވަކި އުމުރެއް ނެތް ކަނޑައެޅިފައެއް. ދެން ޅަ އުމުރުގަ ކުރީމަ ތަދު އިޙްސާސްވުން ކުޑަވާނެ. އެހެންމަ ޅަ އުމުރުގަ ކުރުން އެންމެ ބޮޑަށް އެދެވިގެން ވަނީ ވީހާވެސް ޅަ އުމުރެއްގަ. އާދެ. ފިރިހެނުން ރަން އަޅައިގެން ޗެއިން އެޅުމަކީ މީ އާދެ، ފިރިހެނުން ރަން ކުލައިގެ ގަޑި އެޅުމަކީ މައްސަލައެއް ނޫން. އެކަމަކު ޗޭނު އެޅުމަކީ އެއީ ފިރިހެނުންނަށް އެކަށީގެންވާ ކަމެއް ނޫން އެއީކީ. އެއީ ގަހަނާ، އެއީ ފިރިހެނުންނަށް އޮތް އެއްޗެއް ނޫން ދުނިޔެއަކު. ދުނިޔޭގެ ގަހަނާ އޮތީ އަންހެނުންނަށް. އެއީ ޤުރުއާނުގަ ﷲ އަންގަވާފަ ވަނީ، أفمن ينشأ في الحلية فهو في الخصام غير مبين. އެ ގަހަނާ ތެރޭގަ ބޮޑުވާ އަންހެނާ، ގަހަނާތަކުގެ ތެރޭގަ ބޮޑުވާ މީހާ، ގަހަނާތަކުގެ ތެރޭގަ ބޮޑުވާ މީހެއްގެ ގޮތުގަ އަންހެނާ ސިފަ ކުރައްވާފައި އިނީ ކީރިތި ޤުރުއާނުގަ. އެހެންމަ ފިރިހެނުންނަށް އޮތް ކަމެއް ނޫން އެއީކީ ޒީނަތްތެރިވުމެއް އެގޮތަށް. ގަހަނާއިން ޒީނަތްތެރިވުމެއް. އެހެންމަ ޗޭނު އެޅުން އެ ވައްތަރުވެގެން އެދަނީ އަންހެނުންނާ، އެ ޒީނަތާ އެ ވައްތަރުވެގެން އެދަނީ. އެހެންމަ ފިރިހެނުންނަށް ޗޭނު ތަންތާނގަ ޗޭނު އެޅުން ކަރުގަޔާ، އަތުގަޔާ ތަންތާނގަ ޗޭނު އެޅުން އެއީ އެއްގޮތަކަށް އެކަށީގެންވާ ކަމެއް ނޫން އެއީކީ. ދެން ރަން ކުލައިގެ ގަޑި އެޅުމަކީ މައްސަލައެއް ނޫން، ރަނަށް ނުވަންޏާ. ރަނަށް ނުވަންޏާ، އެ ރަން ޕްލޭޓު ދުއްވާފަ ހުންނަ ގަޑި އެޅުމަކީ މައްސަލައެއް ނޫން އެއީކީ. ރަން އެޅުން މަނާ ކުރައްވާފަ އޮތީ. ރަން އެޅުން ފިރިހެނުންނަށް މަނާ ކުރައްވާފަ އޮތީ. އެހެންމަ ރަން ޕްލޭޓު އެއްޗެއް ބޭނުން ކުރުމަކު އެއީ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. ބައެއް ފަހަރު އިށީނދެގެން އިނދެ ނަމާދު ކޮށްލުމަކީ މީ ކޮންކަހަލަ ކަމެއް؟ އާދެ، ފަރުޟު ނަމާދެއް ނުކުރެވޭނެ ބައެއް ފަހަރަކުވެސް އިށީނދެ އިނދެގެންނެއް ކޮޅަށް ހުރެވެންޏަކާއެ. ކޮޅަށް ހުރުމަށް ކުޅަދާނަވެގެން ވަންޏަކާ ފަރުޟު ނަމާދެއް ނުކުރެވޭނެ އެއްވެސް ފަހަރަކު އިށީނދެ އިނދެގެންނެއް. އެއީ ފަރުޟު ނަމާދަށް ކޮޅަށް ހުރުމަކީ އެއީ ކުޅަދާނަވެގެންވާ މީހާ ފަރުޟު ނަމާދަށް ކޮޅަށް ހުރުމަކީ ނަމާދުގެ ރުކުންތަކުގެ ތެރެއިން ރުކުނެއް އެއީ. ރުކުނެއް އެޅިއްޖިޔާ އަޅުކަން ބާޠިލުވާނެ. ރުކުނެއް އެޅިއްޖިޔާ އަޅުކަން ބާޠިލުވާނެ. އެހެންވީމާ، ކޮޅަށް ހުރެވޭ މީހާ، ކޮޅަށް ހުރުމަށް ކުޅަދާނަވެގެންވާ މީހާ، ފަރުޟު ނަމާދުގަ އިށީނދެ އިނދެގެން ނަމާދު ކުރީމަ ނަމާދު ބާޠިލުވާނެ. ނަމާދު ބާޠިލުވާނެ. ދެން އޮތީ ސުންނަތް ނަމާދު. ސުންނަތް ނަމާދުގަ މައްސަލައެއް ނެތް އިށީނދެ އިނދެގެން ކުރިޔަސް. ކޮޅަށް ހުރުމަށް ކުޅަދާނަވެގެންވާ މީހާއަށްވެސް ހުއްދަ އިށީނދެ އިނދެގެން ނަމާދު ކުރުން ސުންނަތް ނަމާދުތަކުގަ. ސުންނަތް ނަމާދުތަކުގަ ހުއްދަ، އެކަމަކު ފަރުޟު ނަމާދުގަ ހުއްދައެއް ނޫން. އާދެ. ހަށިގަނޑު އެއްކޮށްގެން އުޅޭއިރު، ބައެއްފަހަރު ނޫން ދުވަސްކޮޅު އައުމުން، ވަސްދުވާ ގޮތް ހުރެއެވެ. ކުޑަކޮށް ގައިގަ މީރުވަސްދުވާ އެއްޗެއް އުނގުޅާލިޔަސް އަންހެނުން. އާދެ، އަންހެނުން ވެސް ހަމަ މީރުވަސް ދުވުމަކީ އެއީ، ދުއްވުމަކީ އެއީ ހަމަ އެދެވިގެންވާ ކަމެއް. އަންހެނުން އެ ކަނބަލުންނަށް ކަނޑައެޅިގެންވާ ދާއިރާގެ ތެރޭގަ، ކަނޑައެޅިގެންވާ ދާއިރާގެ ތެރޭގަ ކަނބަލުންނަށް ހުވަނދުލުން މަނާ ކުރައްވާފަ މިއޮތީ ހިލޭ ފިރިހެނުންތަކެއްގެ ކުރިމައްޗަށް ދާން. ހިލޭ ފިރިހެނުންތަކެއްގެ ކުރިމައްޗަށް ދާން ހުވަނދުލުން މަނާ ކުރައްވާފަ އޮތީ. އެ ނޫނިއްޔާ އެހެން ދާއިރާތަކުގަ އެކަނބަލުން ހަމަ މީރުވަސް ދުއްވަންވީ ހަމަ ގާތް. ހަމަ މީރުވަސް ދުއްވުމަކީ އެދެވިގެންވާ ކަމެއް، ފިރިހެނުން ވެސް އަންހެނުން ވެސް. އެކަމަކު، އަންހެނުން ހިލޭ ފިރިހެނުންތަކެއް ކުރިމައްޗަށް މީރުވަސް ދުއްވައިގެން ދިޔުން އެކަން މަނާ ކުރައްވާފަ އޮތީ. އެއީ، ފިތުނާގެ ސަބަބެއް އެއީ. ފިތުނާގެ ސަބަބެއް އެއީ، މީރުވަސް ދުއްވައިގެން އަންހެނުން ހިލޭ ފިރިހެނުންތަކެއް ކުރިމައްޗަށް ނިކުތުން. އެމީހުންގެ ހިތްތައް އުތުރިގަންނަ ކަމެއް އެއީ. ފިރިހެނުންގެ ހިތްތައް އުތުރިގަންނާނެ ހަމަ މީރުވަސް ދުވާ އަންހެނުން އެމީހުންގެ ކުރިމަތިން ގޮސްފި ކަމުގަ ވާނަމަ. އެ ވަރަށް ބޮޑަށް އެ ކަނބަލުންނަށް ލެނބިގެން ދާނެ. ލެނބިގެން ދާނެ ވަރަށް ބޮޑަށް. އެހެންމާ އެކަން މަނާ ކުރައްވާފަ އޮތީ. އެގޮތަށް ހިލޭ ފިރިހެނުންގެ ކުރިމަތިން ހުވަނދުލައިގެން ދާ މީހުން ﷲގެ ނަބިއްޔާ ވައްތަރު ކުރައްވާފަ ވަނީ ޒިނޭ ކުރާ އަންހެނުންނާ. އެއްދުވަހަކު އަންހެނަކު ހުވަނދުލައިގެން މަގުމަތިން ފިލޭ ފިރިހެނުންތަކެއްގެ ތެރެއިން ދަނިކޮށް، އެކަލޭގެފާނު އެ އަންހެން މީހާ އިޝާރަތް ކުރައްވާފަ ޙަދީޘް ކުރައްވަނީ، "إنها عاهرة." އެއީ ޒިނޭ ކުރާ އަންހެނެކޭ. ޒިނޭ ކުރާ އަންހެނެއް. ޒިނޭ ކުރުމާ ވައްތަރު ކުރެއްވި. އެހެންވީމަ ބޮޑު ފާފައެއް އެއީ. ބޮޑު ފާފައެއް އެއީ ހިލޭ ފިރިހެނުންތަކެއް ކުރިމައްޗަށް އަންހެނުން މީރުވަސް ދޮވާ ގޮތަށް ހުވަނދުލައިގެން ނިކުތުން. އެ އަޅުގަނޑު ވިސްނާލީމަ އެނގޭނެ، އޭގެ ސަބަބުން ވަރަށް ބޮޑު ފިތުނައެއް ނިކުމެގެން ދާނެ. ފިރިހެނުންގެ ހިތްތައް އެކަނބަލުންނަށް ލެނބިގެން ދާނެ. ނުބައި ވަސްވާސްތައް ވަދެގެން ދާނެ ހިތުގެ ތެރެއަށް. ފާޙިޝް ކަމުގެ ވަސްވާސްތައް ވަދެގެން ދާނެ، ޝައްކެއްވެސް ނެތް. އެއީ ހަމަ އަންހެނުންނާ ދިމާ ބަލާލައިގެން ހިތަށް ނުވަންނަ ކަހަލަ ވަސްވާސްތައް އޭނާގެ ގައިން އެ ދޮވައިގަތް މީރު ވަހުގެ ސަބަބުން ވަދެގެން ދާނެ. އެހެންވީމާ، ހިލޭ ފިރިހެނުންތަކެއް ކުރިމައްޗަށް ހުވަނދުލައިގެން ދިއުން މަނާ ކުރައްވާފަ އޮތީ. އެހެން ނޫނިއްޔާ ހަމަ ހުވަނދުލައިގެން އުޅެންވީ މައްސަލައެއް ނެތް، މީރުވަސް ދޮވަންވީ މައްސަލައެއް ނެތް. އާދެ. ނަމާދު ހުއްޓާ ދަރިފުޅު ރޯއަޑަށް ނަމާދު ކުރަން ހުރެފަ ދެވިދާނެ؟ އަދި ދަރިފުޅު ރޯ އަޑު އިވެއްޖިއްޔާ، ދަރިފުޅު އުރާވެސް ލެވޭނެ ނަމާދަށް ހުރެފަ. ދަރިފުޅު އުރާވެސް ލެވޭނެ، ދަރިފުޅު ހުއްޓާލުމަށްޓަކާ، ހުއްޓުވާލުމަށްޓަކާ. ދަރިފުޅު ކުޑަކުދިން ރޯއަޑަށް ﷲ ގެ ނަބިއްޔާ ނަމާދަށް އެބަ ބަދަލު ގެންނަވާ އެބަ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަނި، ތިމަން ކަލޭގެފާނު ބައެއްފަހަރު ނަމާދު ފައްޓަވަމޭ ވަރަށް ދިގުކުރެއްވުމުގެ ނިޔަތުގަ، ނަމާދު ދިގުކޮށްލެއްވުމުގެ ނިޔަތުގަ، ތިމަން ކަލޭގެފާނު ބައެއްފަހަރު ނަމާދު ފައްޓަވަމޭ. އެކަމަކު ކުޑަކުއްޖަކު ރޮއެގަންނަ އަޑު އިވިވަޑައިގަތީމާ، ތިމަން ކަލޭގެފާނު ނަމާދު ކުރުކޮށްލައްވަމޭ. އެއީ އެ ކުއްޖާގެ މަންމަގެ ހިތަށް ކުރާނެ އަސަރު ތިމަން ކަލޭގެފާނަށް އިހުސާސްވެވަޑައިގެން. ﷲ ގެ ނަބިއްޔާ އެކަލޭގެފާނުގެ ކާފަ ދަރިކަނބަލުން ޒައިނަބު، މި ޒައިނަބުގެ ދަރިކަލުން އުމާމާ، އެކަލޭގެފާނު ކާފަ ދަރިކަލުން އުމާމާ އުރުއްވައިގެން ކަލޭގެފާނު ފަތިސް ނަމާދު ކުރެއްވި އިމާމުވެ. އުރުއްވައިގެން. އެހެންވީމާ ދަރިފުޅު ރޯ ކަމުގަ ވަންޏާ، ނަމާދުގަ ދަރިފުޅު އުރާވެސް ލެވޭނެ. ދަރިފުޅު އުރާވެސް ލެވޭނެ ނަމާދުގަ ދަރިފުޅު ހުއްޓުވާލުމަށްޓަކާ. ދެން ދަރިފުޅު ބަލާދޭނެ މީހަކު ހުރެއްޖިއްޔާ، އެ ގަޑީގަ ނަމާދުގަ ގަޑީގަ ދަރިފުޅު ބަލާދޭނެ މީހަކު ހުރެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، އެންމެ ރަނގަޅު ގޮތަކީ އޭނަޔާ ހަވާލުކޮށްފަ ނަމާދު ކުރުން. އޭރުން ޚުޝޫޢަތްތެރިކަމާއެކު ނަމާދު ކުރެވޭނީ. އެ ކަމުން ދުރުވެ ހުރިއްޔާތާ. އެ ކަމުން ދުރުވެ ހުރިއްޔާ ޚުޝޫޢަތްތެރިކަމާއެކު ނަމާދު ކުރެވޭނީ ކޮންމެ ގޮތެއް ވިޔަސް. ދަރިފުޅު ރޯއިރުގައި ދަރިފުޅު ކައިރީގަ ބަހައްޓައިގެން ނަމާދު ކުރާއިރުގަ ޚުޝޫޢަތްތެރިކަމެއް ނާންނާނެ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންވީމާ، ދަރިފުޅު އެ ގަޑީގަ ބަލާދޭނެ މީހަކު ހުރެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، ރަނގަޅު ގޮތަކީ އޭނަޔާ ހަވާލުކޮށްފަ އެ ނަމާދު ކުރުން ވަކިން. ދެން ކަމަކު ދަރިފުޅު އެ ގަޑީގަ ބަލާދޭނެ މީހަކު ނެތިއްޔާ ކޮންމެ ގޮތެއް ވެސް ފަރުޟު ނަމާދު. ފަރުޟު ނަމާދު އެ ނަމާދު އޭނާ ކުރެވޭނެ ދަރިފުޅު އުރައިގެން ވެސް މައްސަލައެއް ނޫން އެއީކީ. އާދެ. ދެން ސުވާލަކީ، ޕްރީ ސްކޫލް ދަރިވަރުން ނާސަރީގަ އުޅޭއިރުގަ މި ބާއްވާ ކޮންސާޓް މިއުޒިކާ ލަވަ ޖަހާފަ މިއަށް ނަށައި، މީގަ ދަރިފުޅު އަދި ކުޑައިނު ހެއްޔޭ ކިޔާ އެ ކުޑަ ދަރިފުޅު ބައިވެރިކުރުމަކީ މިހާރު ދީނީ ގޮތުންނޭ ތި އޮތީ ސުވާލުގަ. އެހެންވީމާ، ފުރަތަމަ ކަމަކީ ކުއްޖާ ތަރުބިޔަތު ކުރަން އެ އޮތީ ވަރަށް ބޮޑު އަހައްމިޔަތުކަމެއް ދެއްވާފަ އިސްލާމީ ޝަރީއަތުގަ. ރަނގަޅު ގޮތުގަ ކުއްޖާ ތަރުބިޔަތު ކުރުމަށް. މިހާރު ތަރުބިޔަތުގެ ފިޔަވަޅެއް އެއީ. ތަރުބިޔަތުގެ ފިޔަވަޅެއް އެއީ، އެކަމުގެ ތެރެއިން އެ ކުއްޖާ ގެންދާ ކަމުގަ ވެއްޖެއްޔާ އެ ކުއްޖާ ހިތްޖެހެމުން ދާނެ ކަމަށް. އެކަމަށް ހިތްޖެހެމުން ދާނެ އެ ކުއްޖާ، އެންމެ ފަހުން އެ ކުއްޖާ ލޯބި ކުރާ ކަމަކަށް ވެގެން ދާނީ އެ ކަންތައް. އެ ކުއްޖާ ވަކި ވަރަކަށް ބޮޑުވެގެން އަންނައިރުގަ އެ ކުއްޖާ ލޯބި ކުރާ ކަމަކަށް އެ ކަންތައް ވެގެން ދާނީ. ދެން ވަކި ވަރަކަށް ދިޔާމަ ދެން އެކަން ހުއްޓުވަން އުނދަގޫވާނެ. މިހާރު ކުޑައިރު އެއީ އެ ކުއްޖާ ބޭނުން ގޮތަކަށް ހޭނުވޭ އުމުރު އެއީ. ބޭނުން ގޮތަކަށް ހޭނުވޭ އުމުރު. އެހެންމާ ކުޑައިރު މިހާރު މި އަރަބި ޅެންބައިތެއްގަ ވެސް އެބައޮވޭ އޮފިކޮޅު ޅައިރު އޭތި ބޭނުން ގޮތަކަށް ލަނބާ ކަންތައް ކުރެވޭނެ. އޮފިކޮޅު، ގަހުގެ އޮފިކޮޅު ޅައިރުގަ އޭތި ބޭނުން ގޮތަކަށް ލަނބާ ކަންތައް ކުރެވޭނެ. އެކަމަކު އޭތި ހަރުވެ ލަކުޑިއަށްވީމާ، ދެން އެއަކަށް ގޮތެއް ނެހެދޭނެ. ހަމަ އެގޮތަށް ދަރިފުޅު ވެސް ޅައިރުގަ އެ ކުއްޖާ ބޭނުން ގޮތަކަށް އަހަރެމެންނަށް ހާނުވާ ކަންތައް ކުރެވޭނެ. އެކަމަކު އެ ކުއްޖާ ވަކި ހިސާބަކަށް ބޮޑުވީމާ ދެން އަހަރެމެންނަކަށް އެ ކުއްޖާއަށް ހެދޭނެ ގޮތެއް ނީންނާނެ. ދެން މިސާލަކަށް ޝަކުވާތައް މި އަންނަނީ. ދަރިފުޅު ވަރަށް ގޯސްވެއްޖެ، އެއްގޮތަކަށް ބުނާ ބަހެއް ނާހައޭ، ނަމާދެއްވެސް ނުކުރޭ، ގުރުއާނެއްވެސް ނުކިޔަވައޭ މިހާރަކު. މައިންބަފައިންގެ ބަހެއްވެސް ނާހައޭ، ބޭރުތެރޭގައި ގިނަ ވަގުތު ހޭދަކުރަނީ. މި ޝަކުވާތައް ދެން އަންނަން ފަށަނީ. އޭރު ޅައިރުގަ އަޅުގަނޑުމެންނަށް އެ ބަލާނުލެވުނު ސަބަބުން އެހެން އެވީ. މިހާރު އެގޮތަށް ލަވަ ކިޔާ މިއުޒިކް ޝޯތަކަށް އެ ކުއްޖާ މި ގެންދަނީ. އެ ކުއްޖާ ލައްވާ ނައްޓުވަނީ. އޭރު ތިބެނީ އަތްތިލަ ބަޑި ޖަހަން. ވަރަށް އުފަލުން ތިބެނީ ރީތިކޮށް ނަށާތީ އެ ކުއްޖާ. އަދި ރީތި ވަންނިތައް ޖައްސަން ފެށީމަ އަދި ވަކިން އުފާވޭ މައިންބަފައިން. އޭރަކު ވިސްނައެއްނުލެވޭ މީ ކިހާވަރެއްގެ ކަމެއްކަމެއް މި ކުރެވެނީއޭ. ޝައިޠާނީ ބޮޑު ޢަމަލެއް މި ކުރަނީ. އޭގެ ނަތީޖާ ނުބައިވެގެން ދާނެ، ޝައްކެއްވެސް ނެތް. ފަހުން އޭގެ ނަތީޖާ ނުބައިވެގެން ދާނެ. އެހެންމާ އެފަދަ ކަންތައްތަކަށް ދަރިފުޅު ހާޒިރުކޮށްގެން ނުވާނެ، ގެންގޮސްގެން ނުވާނެ. ދީނަށް ލޯބި ކުރާ މީހަކު. ދީނަށް ލޯބި ކުރާ މީހަކު އެފަދަ ތަންތަނަށް އެ ކުއްޖާ ގެންގޮސްގެން ނުވާނެ، އެ ކުއްޖާ ލައްވާ އެކަހަލަ ކަންތައްތައް ކުރުވައިގެން ނުވާނެ. އާދެ. ސަރުކާރުގެ ފަޅު ރަށެއް، ރަށްބަލާ މީހަކަށް ލާފަ ނުހުންނަ ރަށެއް އިނގޭތޯ. އެރަށުން ކާށި ހޮވައިގެން ބޭނުން ކުރުމަކީ މީ ކޮންކަހަލަ ކަމެއްތޯ؟ އަދި އެރަށުން ކާށި ހޮވައިގެން މީހުންނަށް ވިއްކާއިރުގަ ގަންނަ މީހާވެސް އެބައިން ހޮވައިގެން ކަން އެ ވިއްކަނީ. ސުވާލަކީ ކާށި ގަންނަ މީހާ ކާށި ކެއުން ހުއްދަވާނެތޯ؟ އަދި އޭނާ އެ ކާށި ގަތުން އާދެ، ފުރަތަމަ ކަމަކީ ސަރުކާރުން އެކަން މަނާކޮށްފަ އޮވެއްޖެކަށް ހުއްދައެއް ނުވާނެ. ސަރުކާރުން އެކަން މަނާކޮށްފަ އޮވެއްޖެކަމަށް ސަރުކާރުން އެގޮތަށް ދޫކޮށްލާފަ އޮވެއްޖިއްޔާ މައްސަލައެއް ނޫން އެއީކީއެއް. ސަރުކާރުން އެކަން ދޫކޮށްލާފަ އޮވެއްޖިއްޔާ އެ ބޭނުން މީހަކު ގެންނަން. ބޭނުން މީހަކު އެ ކާށި ހޮވައިގެން ގެންނަ ގޮތަށް އެގޮތަށް ސަރުކާރުން އެ ރަށް ދޫކޮށްލާފަ އެގޮތަށް އޮވެއްޖެ ކަމުގަ ވެއްޖެއްޔާ އޭރަކަށް މައްސަލައެއް ނޫން. އެއީކީ ހޮވައިގެން ގެންނަ މީހުން އެ ވިއްކަންޏާ ވިއްކަން، ވިއްކަންޏާ ކާންވީ، މައްސަލައެއް ނޫން އެއީކީއެއް. އެކަމަށް ސަރުކާރުން ވަކި ގޮތަކަށް ގަވާއިދެއް ކަނޑައަޅާފަ އޮވެއްޖެއްޔާ އެ ގަވާއިދަށް ޖެހޭނީ ކަންތައް ކުރަން. އެ ގަވާއިދާ އެއްގޮތަށް އޭރުން ކަންތައް ކުރަން ޖެހޭނީ. އެ އަދި މީހަކު ކަނޑައަޅާފަ ނެތަސް، އެ ރަށް ބަލަހައްޓާނެ މީހަކު ކަނޑައަޅާފަ ނެތަކަސް، ސަރުކާރުން އެކަން ކަނޑައަޅާފަ އޮތީ ކޮން ގޮތަކަށްތޯ ބަލަން ޖެހޭނެ. އެ ސަރުކާރުގެ ބެލުމުގެ ދަށުގަ މިހިރީ ހުރިހާ ރަށްތަކެއް. އެހެންމަ ސަރުކާރުން އެކަން ކަނޑައަޅާފަ އޮތީ ކިހިނެއްތޯ ބަލާފަ، އެގޮތަށް ކަންތައް ކުރަން ޖެހޭނެ. އާދެ. ކަސްރަތަށް ހިނގަން ދާއިރު ކީރިތި ޤުރުއާން އަޑުއެހުމަކީ މީ ކޮންކަހަލަ؟ އާދެ، ކަސްރަތަށް ހިނގަން ދާއިރު ކީރިތި ޤުރުއާން އަޑުއެހުމަކީ ރަނގަޅު ކަމެއް، އެއީ މައްސަލައެއް ނޫން އެއީކީއެއް. އެޔަށް އޭނާ ވިސްނޭ ކަމުގަ ވެއްޖިއްޔާ. އެ ޤުރުއާނަށް އޭނާ އެޔަށް ވިސްނޭ ކަމުގަ ވެއްޖިއްޔާ މައްސަލައެއް ނޫން އެއީކީއެއް. އެކަމަށް މިސާލަކަށް ކަސްރަތަށް ހިނގަމުން ދާއިރުގަ އެހެން ޚިޔާލުތައް އަންނަ ކަމަށް ވަންޏާ، ޤުރުއާނުގެ އެއްވެސް ޚިޔާލެއް ނެތް. ހަމައެކަނި ޖަހާލާފަ ހުރީ. އެހެން ވެއްޖިއްޔާ އަޑު ނޭހުން ރަނގަޅީ. އެއީ ޤުރުއާން ޖެހޭއިރުގަ ޤުރުއާން އަޑުއަހަން އަންގަވާފަ އޮތީ ކީރިތި ޤުރުއާނުގަވެސް. وإذا قرئ القرآن فاستمعوا له وأنصتوا لعلكم ترحمون. ޤުރުއާން ކިޔެވެންޏާ އެ ޤުރުއާން ކަނުލާ ތިޔަބައިމީހުން އަޑުއަހާށޭ. އަދި ހަނު ތިބޭށޭ. އެއީ ތިޔަބައިމީހުންނަށް ﷲ ރަޙްމަތް ލެއްވުމަށްޓަކައޭ. އެހެންމާ ޤުރުއާން ކިޔެވުމުން ދާއިރުގަ އަޑުއަހަން ޖެހޭނެ. އެޔަށް ޝައުގުވެރިކަން ނުދަންޏާ، އޭނާގެ ސިކުނޑިއަށް ނުދާ ކަމުގަ ވެއްޖިއްޔާ އެ ނުޖެހުން ރަނގަޅީ. ޤުރުއާން ނުޖެހުން ރަނގަޅީ. އެއީ އޭރުން ހަމަ ކިޔަވައިލަނީ އޭނާގެ ސިކުނޑިއެއް ނެތް އެއަކަށް. އޭރުން ހަމަ އެއްކަލަ ޤުރުއާނަށް އިހާނެތިކޮށް ހިތުމުގެ ތެރެއަށް ވަދެގެން ހިނގައިދާނެ. ޤުރުއާނަށް އިހާނެތިކޮށް ހިތުން ކަމުގެ ތެރެއަށް ވަދެގެން ހިނގައިދާނެ. އެހެންމާ އެ ސިކުނޑި ނުދާ ކަމުގަ ވެއްޖިއްޔާ ނުޖެހުން ރަނގަޅީ. އާދެ. ދެން މި ސުވާލަކީ، އަތްތިލަ ފެންނަ ގޮތަށް މޫނު ބުރުގާ އެޅިދާނެތޯ؟ އަދި މީގަ އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ އާދެ، މޫނާ ދެ އަތްތިލަޔާ މި އަންނަނީ ދެން ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވެފަ. މޫނާ ދެ އަތްތިލަޔާ ބައެއް ޢިލްމުވެރިން އެ ވިދާޅުވަނީ އެ އައުރައެއް ނޫނޭ އެއީކީ. އެހެންމަ އެ ބޭކަލުން ވިދާޅުވާ ގޮތުގަ މޫނު އަޅައިގެން އަތްތިލަ ނިވާ ނުކުރިޔަސް މައްސަލައެއް ނޫން އެއީކީ. އެ އަތްތިލައެއް އައުރައެއް ނޫން އެ ބޭކަލުން ދެކެވަޑައިގަންނަވާ ގޮތުގަ. އެހެންމާ އަތްތިލަ ކަޝްފުވުމަކީ އެ މައްސަލައެއް ނޫން އެއީކީ. އެބޭކަލުންގެ ރައުޔާ އެއްގޮތަށް. އެކަމަކު މިސާލަކަށް މޫނާ ދެއަތްތިލަޔާ ވެސް އެއީ އައުރައެއް ގޮތުގަ ހިމަނުއްވާ ބޭކަލުންގެ އަރިހުގަ އެއީ މައްސަލައެއް. މޫނު ނިވާކޮށްފަ އަތްތިލަ ނިވާ ނުކުރުން އެއީ މައްސަލައެއް. އެހެންވީމާ، ދެން ކޮންމެ ގޮތެއް ވިޔަސް، ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވެފަ އޮތް މައްސަލައެއް އެއީ. އެއީ އެންމެ ކުރީއްސުރެ ވެސް، އަޞްޙާބު ބޭކަލުންގެ ޒަމާނުއްސުރެ ފެށިގެން އެ މައްސަލާގަ ޚިޔާލު ތަފާތުވުން އުފެދިފަ މިއޮތީ. އެހެންމާ ދެން އޭގަ އެހާ ބޮޑު މައްސަލައެއް ނޫން ކަންނޭނގެ އެއީކީ. އަތްތިލަ ކަޝްފުވުމެއް ބައެއް ފަހަރު. ދެން މޫނު ނިވާ ކުރާ މީހާ ދެން އަތްތިލަ ވެސް ނިވާ ކޮށްލުން ރަނގަޅު. އަތްތިލަ ވެސް ނިވާ ކޮށްލުން ރަނގަޅު. ދެން އޭނާ އެ ދެކެނީ މޫނު ނިވާ ކުރާ ކަމުގަ ވެއްޖިއްޔާ އޭނާ އެ ދެކެނީ މޫނާ ދެއަތްތިލަ ވެސް އެ އައުރައެއް ކަމަށް. މޫނު ނިވާ ކުރާ މީހާ އޭނާ އެ ދެކެނީ ކޮންމެ ގޮތެއް ވިޔަސް މޫނާ ދެއަތްތިލަ އެ އައުރައެއް ކަމަށް. އެހެންވީމަ މޫނު ނިވާ ކޮށްފަ ދެއަތްތިލަ ވެސް ނިވާ ކޮށްލުން ރަނގަޅީ. އާދެ. ދެން މި ސުވާލަކީ، ފިރިމީހާ އެހާ އޯގާތެރިކަން ނުހުންނާތީ އެކަމާ ވާހަކަ ދެއްކުމަކީ، އެކަމުގެ ވާހަކަ ދެއްކުމަކީ އެއީ ފިރިމީހާއަށް ޝުކުރުވެރި ނުވުމަށް ވެދާނެ. އާދެ، ފިރިމީހާގެ ކިބައިން އޯގާތެރިކަން ބޭނުންވާނެ އަނބިމީހާ. މިހާރު ކީރިތި ޤުރުއާނުގަވެސް މިއޮތީ އަންގަވާފަ ފިރިހެނުންނާ މުޚާޠަބު ކުރައްވާ، "وعاشروهن بالمعروف." އެކަނބަލުންނާ އެކުގަ ހެޔޮ ގޮތުގަ ދިރިއުޅޭށޭ. ހެޔޮ ގޮތުގަ ދިރިއުޅޭށޭ. މާނައަކީ އެކަނބަލުންނަށް އޯގާތެރިވެ، އެކަނބަލުންގެ ޚަރަދުތައް ބަލަހައްޓާ، އެކަނބަލުންގެ ހައްގުތައް އަދާކޮށްގެން ރަނގަޅު ގޮތުގަ ދިރިއުޅޭށޭ. އެހެންމާ އެގޮތަށް އަނބިމީހާގެ ހައްގުތައް އަދާ ނުކުރާ ފިރިހެނާ، ނުވަތަ އަނބިމީހާއަށް އޯގާތެރި ނުވާ ފިރިހެނާ، އޭނާއަށް ނަސޭހަތްތެރިވެވޭނެ. އޭނާއަށް ހަނދާންކޮށްދެވޭނެ. އޭނާއަށް ހަނދާންކޮށްދެވޭނެ އެކަން ކުރަން. އެއީ އޭނާ ކުރަންޖެހޭ ކަމެއް ކަމަށް. އެކަން ހަނދާންކޮށްދިނުމަކީ އެއީ އޭނާ ޝުކުރު އަދާ ނުކުރުމެއް ނޫން އެއީކީ. އާދެ، އޭނާ ޝުކުރު އަދާ ނުކުރުމެއް ނޫން އެއީކީ. އެއީ ބައެއް ކަންތައްތައް ހުންނާނެ އެނގޭ އިރުވެސް ބައެއް ފަހަރު ނުކުރެވޭ ކަންތައްތައް. އެހެންވެގެންތާ މި އޮންނަނީ ކީރިތި ޤުރުއާނުގަ ﷲ އަންގަވާފަ، "وذكر فإن الذكرى تنفع المؤمنين." "وذكر فإن الذكرى تنفع المؤمنين." ހަނދާންކޮށްދޭށޭ، ހަނދާންކޮށްދިނުމުން މުއުމިނުންނަށް ފައިދާ ކުރާނެ. އެކަކު އަނެކަކަށް ހަނދާންކޮށްދޭން ޖެހޭ އަބަދުވެސް. އެނގުނަސް ބައެއް ފަހަރު ހުންނާނެ ޢަމަލު ނުކުރެވޭ ކަންތައްތައް. ޢަމަލު ނުކުރެވިދާނެ ބައެއް ފަހަރު. އެނގުނަސް. ދެން ހަނދާންކޮށްދިނުމަށް މިއޮތީ އަންގަވާފަ. ހަނދާންކޮށްދިނުމަށް މިއޮތީ އަންގަވާފަ. އެކަކު އަނެކަކަށް ހަނދާންކޮށްދޭށޭ. އެމަ ފިރިމީހާ ވެސް އަނބިމީހާ ހަނދާންކޮށްދޭން ޖެހޭނެ ހެޔޮ ކަންތައްތައް، ރަނގަޅު ކަންތައްތައް. އޭނާ ވެސް ހަމަ އެނގުނަސް އޭނާ ވެސް އިހުމާލު ވެވިދާނެ ކަންތައްތަކުގަ. އެހެންމާ އަނބިމީހާ އޭނާ ނަސޭހަތްތެރިވެ، އޭނާ ހަނދާންކޮށްދިނުމަކީ އެއީ ހަމަ އެދެވިގެންވާ ކަމެއް އެއީ. އެދެވިގެންވާ ކަމެއް އެއީ. އެއީ ދެމަފިރިންނަށް އެކަކު އަނެކަކަށް ހެޔޮ އެދުން އެއީ ހަގީގަތުގަ. ދެމީހުން އެކަކު އަނެކަކަށް ނަސޭހަތްތެރިވުން، ހެޔޮ ކަންތައްތައް ދެމީހުން އެކަކު އަނެކަކަށް ހަނދާންކޮށްދިނުން އެއީ ހަމަ އެދެވިގެންވާ ކަންތައްތައް. އެއީ ދެމީހުން އެކަކު އަނެކަކަށް ހެޔޮ އެދުން އެއީ އަސްލު. އާދެ. ދެން ސުވާލަކީ، އަންހެނާ ޙައިޟުގެ ދުވަސްވަރު ފިރިމީހާޔަށް ވަރިކުރެވޭނެތޯ؟ އަދި ވަރިކޮށްފިނަމަ އެ ވަރި އަދި ޙައިޟުގެ ދުވަސްވަރުގަ އަނބިމީހާ ވަރިކުރުމަކީ މަނާ ކުރައްވާފަވާ ކަމެއް. އެއީ ބިދުޢީ ވަރިއަކަށް ވާނެ، ބިދުޢީ ވަރިއަކަށް. ވަރި ސާބިތުވާނެ، ވަރިވާނެ، އެއްވަރިވާނެ. އެކަމަކު އެއީ މަނާކޮށް ފާފަވެރިވާނެ އެ ވަރި، އެގޮތަށް ޙައިޟުގެ ދުވަސްވަރު ވަރި ކުރީމާ. ޙައިޟުގެ ދުވަސްވަރު ފިރިމީހާ އަނބިމީހާ ވަރިކޮށްފި ކަމުގަ ވާނަމަ، ފިރިމީހާ ފާފަވެރިވާނެ. އެއީ ބިދުޢީ ވަރިއެއްގެ ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވަނީ. ބިދުޢީ ވަރިއެއް ކަމަށް. އެކަމަކު އެ ވަރި ވަރިއަކަށް ވާނެ. އެ ވަރި ވަރިއަކަށް ވާނެ. ވަރި ސާބިތު ކުރެވިގެން ދާނެ. އާދެ. ކޯޓުން އަތުލާފަ ހުރި ކުއްޖަކު މިހާރު ބޮޑުވެގެން މަންމައަކަށް ހިތްދަތިކަން ދެވިދާނެތޯ އޭނަ ނުބެލީއޭ؟ ކޯޓުން އަތުލާފަ ހުރި ކުއްޖެއް. ކޯޓުން އަތުލާފަ ވަކި މީހަކަށް ދީފަ ހުރި ކުއްޖެއްބާ؟ އެއްވެސް ނެތް ދޯ ސުވާލަކު. ޖެންޑާގެ މިސާލަކަށް. މިހާރު ހިތްދަތިކަން މަންމަޔަކަށް ނުދެވޭނެ ކޮންމެ ގޮތެއް ވިޔަސް. މަންމަ އަދި ނުބެލި ކަމުގަ ވިޔަސް ހަމައެކަނި މަންމަ އެ ކުއްޖާ ބަނޑުގަ 9 މަހާ 9 ދުވަހު އުފުލުން އެއީ މަންމަޔަށް މުޅި އުމުރު އެ ކުއްޖާ އިޙްސާންތެރިވުމަށް އޮތް ސަބަބެއް އެއީ. މަންމަ 9 މަހާ 9 ދުވަހު ކުއްޖާ ބަނޑުގަ އެ ވޭނުގެ މައްޗަށް ވޭން އަޅާ އެ ވޭނުގެ ތެރޭގަ އެ ދަރިފުޅު އުފުލުން، ވިހެއުން، ވިހެއުމުގެ ވޭން ތަޙައްމަލު ކުރުން، އެ ކަންތައްތައް ހަމައެކަނި ފުދޭ، އެ ކުއްޖާ މުޅި އުމުރު މަންމައަށް އިޙްސާންތެރިވުމަށް. އެ މަންމަގެ ޙައްޤަކީ ދުވަހަކުވެސް އަދާ ކުރެވޭނެ ޙައްޤެއް ނޫން. އެ ކުއްޖާ މުޅި އުމުރު މަންމައަށް ޚިދުމަތް ކުރި ކަމުގަ ވިޔަސް، މަންމަގެ ޙައްޤެއް އަދާއެއް ނުވާނެ. އިންސާނަކަށް ދުނިޔޭގަ ކޮށްދެވޭނެ އެންމެ ބޮޑު އިޙްސާންތެރިކަމަކީ އެއީ، އޭނާ އަޅެއްގެ ގޮތުގަ ހުއްޓަ، އޭނާ ގަނެފަ މިނިވަން ކުރުން. އަޅެއްގެ ގޮތުގަ ހުއްޓަ ގަނެފަ މިނިވަން ކުރުން. މަންމަޔަކު އަޅެއްގެ ގޮތުގަ ހުއްޓަ ދަރިފުޅަށް ފެނިގެން ގަނެފަ މިނިވަން ކުރި ކަމުގަ ވިޔަސް މަންމަގެ ޙައްޤެއް އަދާއެއް ނުވާނެ. މަންމަގެ ޙައްޤެއް އަދާއެއް ނުވާނެ. އެހެންވީމާ، މަންމަ އަދި ދަރިފުޅު ނުބެލި ކަމުގަ ވިޔަސް، މަންމަ ދަރިފުޅު 9 މަހާ 9 ދުވަހު ބަނޑުތެރޭގަ އުފުލުމާ، އެ ވިހެއުމުގެ ވޭން ތަޙައްމަލު ކުރުމާ، މިކަންކަން ހަމައެކަނި ފުދޭ ދަރިފުޅު މަންމައަށް އިޙްސާންތެރިވުމަށް. އެމަ ދަރިފުޅު އެކަން ހަނދާން ބަހައްޓަން ޖެހޭނެ. ދަރިފުޅު ދީނަށް ލޯބި ކުރާ ކަމުގަ ވެއްޖިއްޔާ، ދަރިފުޅު އެކަން ހަނދާން ބަހައްޓަން ޖެހޭނެ. އޭރުން ދަރިފުޅަކަށް ނީންނާނެތާ އެއްވެސް ކަހަލަ ޢަޒާބެއް ޤިޔާމަތް ދުވަހަކު. ދަރިފުޅު އޭރުން ދަރިފުޅުގެ ޒިންމާ އެ ދިޔައީ އޭރުން. ދަރިފުޅު ދަރިފުޅުގެ ޒިންމާ އަދާ ކުރީމާ. ދަރިފުޅު ދަރިފުޅުގެ ޒިންމާ އަދާ ކުރުމޭ މަންމަ ކަން ދަރިފުޅު ދަންނަން ޖެހޭނެ މަންމަ ކަން. އެއީ މަންމަ އަދި ކޮންމެ ގޮތަކަށް ދަރިފުޅާ ދޭތެރޭ ކަންތައް ކުރި ކަމުގަ ވިޔަސް. އާދެ. އެ ޤުރުއާނުގަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ އޮތީ، وَإِنْ جَاهَدَاكَ عَلَىٰ أَنْ تُشْرِكَ بِي مَا لَيْسَ لَكَ بِهِ عِلْمٌ فَلَا تُطِعْهُمَا وَصَاحِبْهُمَا فِي الدُّنْيَا مَعْرُوفًا. އެ ދެމީހުން ތިބާޔަށް ޝިރުކު ކުރުމަށް، ތިބާޔަށް އެކަމުގެ ޢިލްމެއް ނުވާ ކަމެއްގަ ﷲ އާ ޝަރީކު ކުރުމަށް އެ ދެމީހުން އަމުރުކޮށްފި ކަމުގަ ވާނަމަ، އެ ކަމުގަ ތިބާ އެ ދެމީހުންނަށް ކިޔަމަންތެރި ނުވާށޭ، އެކަމަކު ދުނިޔަވީ ގޮތުން އެ ދެމީހުންނަށް ކިޔަމަންތެރިވެ، އެ ދެމީހުންނަށް އިޙްސާންތެރިވާށޭ. ޤުރުއާނުގަ ﷲ އަންގަވާފަ. އާދެ. އަޅުގަނޑުގެ ފިރިމީހާއަކީ ނަމާދުތަކަށް ވަރަށް ފަރުވާ ކުޑަ މީހެކޭ. އަދި އެހާވަރަށް ހިލޭ އަންހެނުންނާ ގުޅުން ހުންނަ މީހެއް. އަޅުގަނޑަށް ފެނިފަ ވަނީ އަދި ވަރަށް ގިނައިން ހިލޭ އަންހެނުންނަށް މި ރައިޑުވެސް ދޭ ކަމަށް. އެއީ ދެން ސައިކަލް ފަހަތަށް ލައިގެން ދުއްވާ ކަމަށް. އިނގޭތޯ؟ ﷲ އަށް ބިރުވެތިވުމަށް ނަސޭހަތްދެވޭއިރުގަ އަދި ނަމާދު ގާއިމް ކުރުމަށް ބުނުމުން ފިރިމީހާ ބުނަނީ އަންނެއްވެވެނީ ކަމަށޭ. އެކަމަކުވެސް ހަމަ ނަމާދަށް ނުގޮސް އޮންނަ ކަމަށް. އިނގޭތޯ؟ ދެން ނަސޭހަތް އެ ފިރިމީހާޔަށް ވަރަށް ދޭ ކަމަށް މީގަ މި ލިޔެފަ މި ވަނީ. އެކަމަކު ފިރިމީހާޔަށް އެއްވެސް ބަދަލެއް އަންނަތަން ނުފެނޭ. އަދި ތިމަންނަ ކޮށްދޭ ކަމެއްވެސް ރަނގަޅު އެއްވެސް ކަމެއްވެސް ފިރިމީހާޔަކަށް ނުފެނޭ. މި ހާލަތުގަ އަޅުގަނޑު ވަރިއެއް އެދި ވަރިވުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ ފިރިމީހާ ބުނަނީ ކެތްތެރިވާން ދީނުގަ އޮންނަ ކަމަށޭ. އެހެންނަމަވެސް ފިރިމީހާގެ އެއްވެސް ކަމެއް ބަދަލެއް ނުވޭ. މިހާރު 2 އަހަރު ވަނީއޭ. އަދިވެސް ކެތްތެރިތޯ ވާންވީ؟ ނަމާދުވެސް ނުކުރާ. އާދެ، ނަމާދު ނުކުރާ ފިރިމީހާ އޭނާ ނަސޭހަތް ދީގެން ވެސް ނަމާދު ނުކުރާ ކަމުގަ ވެއްޖިއްޔާ، އަނބިމީހާ އޭނާގެ ކައިރިން ވަރިވާން ޖެހޭނެ. ވަރިވާން ޖެހޭނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއީ ނަމާދު ނުކުރާ ފިރިހެނެއްގެ އަނތްބެއްގެ ގޮތުގަ ނަމާދު ކުރާ އަންހެނަކު ހުރެގެން ނުވާނެ. ނަމާދު ނުކުރާ ފިރިހެނެއްގެ އަނތްބެއްގެ ގޮތުގަ ނަމާދު ކުރާ އަންހެނަކު ހުރެގެން ނުވާނެ. އެހެންވީމާ، އެ ނަސޭހަތް ދީގެން އޭނާޔަށް ބަދަލެއް ނައިސްފި ކަމުގަ ވާނަމަ، އޭނާ އެ ފިރިމީހާ ކިބައިން ވަރިވާން ޖެހޭނެ. އެއީ ވަރިވުން ވާޖިބު ހާލަތެއް އެއީ. ވަރިވުން ވާޖިބު ހާލަތެއް އެއީ، ފިރިމީހާ ނަމާދު ނުކުރާ ކަމުގަ ވާނަމަ. ދެން ތިތާނގަ ތިހިރީ ބައިވަރު ވަރިވުމަށް އެދެވޭ ސަބަބުތަކެއް ބަޔާން ކުރެވިފަ. އެ ހިލޭ އަންހެނުންނާ ގުޅުން މާ ބޮޑަށް ބޭއްވުމާ، ހިލޭ އަންހެނުންނާ އެކުގަ ބުރުޖަހާން ދިއުމާ، ކަންތައްތައް ތިހިރީ ބަޔާންވެފަ. އެކަމުގެ ސަބަބުން އަނބިމީހާ ހިތްދަތިކަން އަންނާނެ. އެކަމުގެ ސަބަބުން އަންހެން މީހާ ކިހިނެއް ކެތްތެރިވާނީ؟ ކެތްތެރިވެގެން ހުންނާނީ ކިހިނެއް؟ އެހެންމާ އަންހެން މީހާޔަށް ކޮންމެ ގޮތެއްވިޔަސް އަނބިމީހާޔަށް ވަރިވުމަށް އެދެވޭނެ ސަބަބުތައް ތިތާނގަ ތިހިރީ، ނަމާދު އެޅުން، ހިލޭ އަންހެނުންނާ ގުޅުން ބޭއްވުން، މި ބާވަތުގެ ކަންތައްތައް މި ހުންނަނީ ވަރިއަށް އެދެވޭނެ ސަބަބުތައް މި ހުންނަނީ. އެހެންމާ އޭނާ އެގޮތަށް ނަސޭހަތް ދީގެން އިސްލާހު ނުވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ، ވަރިވުން އެންމެ ރަނގަޅީ. ތިތާނގަ ނަމާދުގެ މައްސަލަ ބަޔާން ކުރެވިއްޖެ. އެއީ ނަމާދު ނުކުރާ ފިރިހެނެއް ކިބާގެ ހެވެއް ނުހުންނާނެ. ނަމާދު ނުކުރާ ފިރިހެނެއް ކިބާގެ ހެވެއް ނުހުންނާނެ. އެހެންމާ އޭނާގެ ކިބައިން ހަމަ ވަރިވުން ރަނގަޅީ، އޭނާ ނަސޭހަތް ދީގެން އެ ނަމާދު ދަށްފަރުވާ ނުބަހައްޓައިފި ކަމުގަ ވާނަމަ. އާދެ. ދެން ހަމަ މި ކުރީގެ ސުވާލާ ގުޅުންހުރި ސުވާލެއް. މި ފިރިމީހާ ނަސޭހަތް ދީ، ނަމާދު ނުކުރާތީ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުރެދުމަކަށްވާ ކަންތައްތައް ފިރިމީހާ ކުރާތީ، އެކަންތައްތައް ރަނގަޅު ކުރީމަ ނޫނީ ފިރިމީހާ އެކީ ގެއްދާން ނުކުރަން އަނބިމީހާ ނިންމީއޭ. އެހެންވެއްޖެ އެއީ ކޮންކަމެއް؟ އާދެ، އޭނާ އަނތްބެއްގެ ގޮތުގަ ހުރެއްޖިޔާ އެ ކަންތަކެއް އެގޮތަކަށް ނުނިންމޭނެ. އޭނާ ޖެހެނީ ވަރިވާން. ނަމާދަށް ފަރުވާ ކުޑަކޮށް ނަމާދު އަޅާ ކަމުގަ ވެއްޖިޔާ އޭނާ ޖެހެނީ ވަރިވާން. އެއީ އަނތްބެއްގެ ގޮތުގަ ހުރެއްޖިޔާ ވަރަށް ބޮޑެތި މައްސަލަތައް ކުރިމަތިވާނެ. އެކަމަށް އޭނާ ގޮވާލާ ހާލަތުގަ އޭނާ އެކަމަށް އިންކާރު ކުރާ ކަމުގަ ވަންޏާ. އަނބިމީހާ އެކަމަށް އިންކާރު ކުރާ ކަމުގަ ވަންޏާ އެއީ ވަރަށް ބޮޑެތި މައްސަލަތައް ކުރިމަތިވާނެ. އެއީ އަދި އެ ނަމާދު އެޅުމަށްވުރެ މާ ބޮޑެތި މައްސަލަތައް ކުރިމަތިވެގެން ހިނގައިދާނެ އެކަމުގެ ސަބަބުން. އެކަމަށް އޭނާ އިންކާރު ކުރާނަމަ. އެ ކާވެނި ކޮށްގެން ހުރެއްޖެ ކަމުގަ ވާނަމަ، ކާވެނީގެ އެންމެ ބޮޑު މަޤްޞަދަކީ އެއީ އެއްދާން ކުރުން. އެހެންމާ އެކަން އެ ފިރިމީހާއަށް ހާސިލް ނުވާ ކަމުގަ ވެއްޖިޔާ މާ ބޮޑެތި މައްސަލަތައް، ދިރިއުޅުމުގަ އަނބިމީހާއަށް އަނިޔާވެރިވުމާ، ހަރަދު ނުކުރުމާ، އަނބިމީހާއަށް އޯގާތެރި ނުވުމާ، އަޑި ހުތުރު އެއްޗެހި ގޮވުމާ، އަބަދު ޒުވާބު ކުރުމާ، މި ބާވަތުގެ ކަންތައްތައް ކުރިމަތިވެގެން އައިސްދާނެ. އެހެންވީމާ، ވަރިވީމަކާ ދެން ނުވާނެތާ އެ ކަމެއް. އެ ކަންތައްތަކެއް ނާންނާނެ ވަރިވީމަކާ. އެހެންމަ ނަމާދު އަޅާ މީހެއް، ނަމާދު ނުކުރާ މީހެއްގެ އަނތްބެއް ގޮތުގަ އޭނާ ހުރެގެން ނުވާނެ. އެހެންމަ އޭނާ އެގޮތަށް ނަސޭހަތް ދީގެން އޭނާ ރަނގަޅު ނުވެއްޖެ ކަމުގަ ވެއްޖިޔާ އޭނާ ހަމަ އޭނާގެ ކިބައިން ދުރުވުން ރަނގަޅީ. ﷲ ވަކީލު ކޮށްފަ، ﷲގެ ޙަޟްރަތުން ހެޔޮ ދުޢާ ކޮށްފަ، އެކަށީގެންވޭ ﷲ އެއަށްވުރެ ރަނގަޅު ގޮތެއް އޭނާ މިންވަރު ކުރެއްވުން. އެހެންމާ އޭނާ ވެސް ﷲ ދެނެވޮޑިގެން ވާނެ އޭނާ ކައިރިން އެ ވަކި ވަނީ އޭނާ ނަމާދު ނުކުރާތީކަން. ނަމާދު ނުކުރާތީވެ އެހެންވެގެންކަން. އެހެންމާ އެއަށްވުރެ ރަނގަޅު ގޮތެއް ﷲ މިންވަރު ކުރެއްވުން އެކަށީގެންވޭ. އާދެ. ދެން ސުވާލަކީ، ނަމާދުގަ އަންހެނާގެ ފައިތިލަ ފެންނަ ގޮތަށް ނަމާދު ކުރުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ ބައެއްފަހަރަށް ފެނޭ ފައިތިލަ ފެންނަ ގޮތަށް ނަމާދަށް ތިބޭތަން. އާދެ، ނަމާދުގަ ފައިތިލަ ކަޝްފުވެއްޖިއްޔާ އެ ނަމާދު ބާޠިލުވާނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. ނަމާދުގަ އަންހެނާ ފައިތިލަ ކަޝްފުވެއްޖިއްޔާ އެ ނަމާދުގަ ނިވާކުރުން ވާޖިބު. ފައިތިލަ ނިވާކުރުން ވާޖިބު. ހަމައެކަނި ނަމާދުގަ މިނަން މޫނާ ދެއަތްތިލަ ފިޔަވާ މުޅި ހަށިގަނޑު ނިވާކުރަން ޖެހޭ. މުޅި ހަށިގަނޑު ނިވާކުރަން ޖެހޭ. އެހެންމާ ފައިތިލަ ނިވާ ނުކޮށް ހުރެއްޖެ ކަމުގަ ވެއްޖެ ނަމާދު ބާޠިލުވާނެ. ނަމާދު ބާޠިލުވާނެ ފައިތިލަ ކަޝްފުވާ ކަމުގަ ވެއްޖެޔާ. އެއީ ނަމާދުގަ ފޮރުވުން ވާޖިބު ކޮންމެ ތަނެއް ކަޝްފުވެއްޖެ ނަމާދު ބާޠިލުވާނެ. އެއީ ފިރިހެނުން ކަމުގަ ވިޔަސް. ފިރިހެނުން ކަމުގަ ވިޔަސް އަދި އަންހެނުން ކަމުގަ ވިޔަސް ނަމާދުގަ ނިވާކުރުން ވާޖިބު ގުނަވަނެއް އެ ކަޝްފުވެއްޖިއްޔާ ނަމާދު ބާޠިލުވާނެ. އެހެންމާ ފައިތިލަ ނިވާ ނުކޮށް ނަމާދު ކުރީމާ އެ ނަމާދު ބާޠިލުވާނެ. އެއީ ބައެއް ތަންތާނގަ ސަމާލުކަމެއް ނުދޭ އެހާ ބޮޑަކަށް. ފައިތިލައަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ނުދޭ. ހަމަ ފައިތިލަ ދައްކައިގެން ނަމާދު ކުރާ މީހުން ވެސް މަދެއް ނޫން ހަމަ ތިބުނާހެން. ބައެއް ގައުމުތަކުގަ. ބައެއް ގައުމުތަކުގަ ހަމަ ފައިތިލަ ފެންނަ ގޮތަށް ނަމާދު ކުރާ މީހުން ވެސް ހަމަ މަދެއް ނޫން. އެކަމް ފައިތިލަ ނިވާކުރުން ވާޖިބު ނަމާދުގަ. ފައިތިލަ ނިވާކުރުން ވާޖިބު. އެހެންމާ ނިވާކުރުން ވާޖިބު ގުނަވަނެއް ކަޝްފުވެއްޖިއްޔާ އޮތީ ނަމާދު ބާޠިލުވެފަ ހަގީގަތުގަ. އެކަމަށް ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތައް މި ހުންނަނީ. އާދެ. ދެން ސުވާލަކީ، މޫނު ނިވާ ކުރާއިރު ލާންޖެހޭނީ ހަމައެކަނި ކަޅު ކުލަތޯ؟ އެހެން އަނދިރި ކުލައެއް ލުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ ކަޅު ލީމާ އާއްމުކޮށް ހޫނުވާހެން ހީވާތީއޭ ސުވާލު ކުރެވެނީ. އާދެ، ހޫނުގެ މައްސަލަ ވަރަށް ބޮޑަށް އެބަ ޖެހޭ ދޯ، ހޫނުގެ މައްސަލަ. މިހާރު ޖިލްބާބު ނުވަތަ ފަރުދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވީ ކޮން ގައުމަކަށް؟ ސައުދީ އަރަބިއާއަށް. އެތަނަށް ހިޖާޒު ކަރަޔަށް ބާވާލެއްވީ އެ ޤުރުއާނުގެ އާޔަތް ބާވާލެއްވި އެތަނަކީ އެއީ ދުނިޔޭގެ އެންމެ ހޫނު ގައުމުތަކުގެ ތެރެއިން އެއް ގައުމު އެއީ. ހޫނު މޫސުމުގަ 40ން މައްޗަށް އެބަދޭ އެތަނުގަ. ހޫނު ރޭގަނޑަށްވެސް އެބަ ހުރޭ 40ގަ. އެ މަގުމަތީގަ ރޮށި ފިހެވޭނެ އެތާނގަ. އެހާ ހޫނުގަދަ. އެތަނުގައޭ ބާވާލެއްވީ އެ ޖިލްބާބުގެ އާޔަތް. ދެން އަޅުގަނޑުމެން މި މިސާލަކަށް މި ހިސާބުގަ އެ އަދި ހޫނުގެ ޝަކުވާ ކުރާކަށް ނުވެސް ޖެހޭތާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އެ މަގުވެސް ބަންދު ކުރައްވާފަ. އެންމެ ހޫނު ތަނަށް އެ ބާވާލެއްވީވެސް. އެންމެ ހޫނު ތަނަށް. އެމަ ހޫނުގެ ޝަކުވާއެއް އަސްލު ކޮށްގެން ހަގީގަތުގަ ނުވާނެ. އެ އާދަވީމަކާ އެ ހޫނެއް ހަގީގަތުގަ ނުވާނެ. އާދަވީމަކާ ހޫނެއް ނުވާނެ. މިސާލަކަށް ތުނބުޅި ބަހައްޓާ މީހުން ފުރަތަމަ އަލަށް ބަހައްޓާއިރު ކަހާ ހިރުވާ ކަންތައް ކުރުމުގެ ޝަކުވާތައް އެބަ އާދޭ. އެކަމަށް ދުވަސްކޮޅެއް ވީމަކާ ދެން އެކަމެއް ނުވޭ. އެ ފުރަތަމަ ބަހައްޓާއިރު އިމްތިހާނު އަންނާނެ. ތުނބުޅިވެސް ފުރަތަމަ ބަހައްޓާއިރުގެ އިމްތިހާނުތައް އަންނާނެ. އެއީ އޭނާ ބަހައްޓާތޯ ނުވަތަ ބާލަނީތޯ ބެއްލެވުމަށްޓަކާ. ހަމަ އެގޮތަށް އަންހެނާވެސް އެ އިމްތިހާނު އަންނާނެ. އޭނާ ޖިލްބާބު އެޅީމާ، އޭނާ ހޫނުވާހެން ހީވާނެ، ބިހި ނަގާހެން ހީވާނެ، ބިހި ނަގަން ވެސް ނަގާނެ ބައެއްފަހަރު. އެ ކަންތައްތަކަށް އޭނާ ތަހައްމަލު ކުރަން ޖެހޭނީ. އެ އިމްތިހާނު ކުރިމަތިވާނެ ކޮންމެ ގޮތެއްވިޔަސް. އެ އިމްތިހާނަކާ ނުލައި މުއުމިނަކަށް ނޫޅެވޭނެ ދުނިޔެއަކު. އިމްތިހާނުތައް އަންނާނެ އެކި ގޮތްގޮތަށް. އީމާންކަން ގަދަވިވަރަކަށް އިމްތިހާނުތައް ބޮޑެތިވާނެ. އިމްތިހާނުތައް ބޮޑެތިވާނެ. އާދެ، ދެން ތިއޮތީ ކުލަޔާ ބެހޭ ގޮތުން ސުވާލު ކުރެވިފަ. އާދެ، ކުލައެއް ނެތް ޝަރީޢަތުގަ އަންގަވާފައެއް ވަކި މިވެނި ކުލައެއް ލާށެކޭ. ޖިލްބާބުގެ އާޔަތް ބާވާލެއްވީމަ އަޞްޙާބު ބޭކަނބަލުން އިޚްތިޔާރު ކުރެއްވި ކުލަ އެއީ ކަޅު ކުލަ. އެމަ އެ ކަނބަލުން އަޅުގަނޑުމެން ނަމޫނާއަކަށް ބަލަން ޖެހޭނެ، އަޅުގަނޑުމެން އަންހެނުން، މުއުމިނު އަންހެނުން ނަމޫނާއަކަށް ބަލަން ޖެހޭނެ އެ ކަނބަލުން. އެ ކަނބަލުން ވިދާޅުވެފަ ވަނީ ތިމަންނަމެން އެއްކޮށް ތަނެއްގަ ތިބޭއިރުގަ ހީވަނީ ކައަންނަނާ ޣިރުބާނުންނޭ، ކާޅުތަކެއް ހެންނޭ. ކަޅު ކުލައިގެ ތިބޭތީ. އެކަލެ ޖިލްބާބު އެ ހެދުން ލައިގެން ހުރިހާ އެންމެން އެއްތާކަން އެއްވެ ތިބޭއިރުގަ ހީވަނީ ކާޅުތަކެއް ހެންނޭ. އެ ކަޅު ކުލައިގެ ތިބޭތީ. އެ ކަނބަލުން އިޚްތިޔާރު ކުރެއްވި ކުލަ އެއީ ކަޅު ކުލަ. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ޒީނަތްތެރިކަން ފާޅުނުވާ ކޮންމެ ކުލައެއް މައްސަލައެއް ނެތޭ. އަނދިރި ކޮންމެ ކުލައެއް. ޒީނަތްތެރިކަން ފާޅުނުވާ ކޮންމެ ކުލައެއް މައްސަލައެއް ނެތޭ. ދެން ކޮންމެ ގޮތެއްވިޔަސް ހުރިހާ ޢިލްމުވެރިން ވެސް ވިދާޅުވޭ އެންމެ މުސްތަޙައްބުވެގެންވާ، އެންމެ ރަނގަޅުވެގެންވާ ކުލަޔަކީ އެއީ ކަޅު ކުލަކަން އަންހެނުން ލުމަށް. އެއީ އެންމެ ޒީނަތްތެރިކަން ކުޑަ ކުލަޔަކީ އެއީ. ޒީނަތްތެރިކަން ކުޑަ ކުލަޔަކީ އެއީ ކަޅު ކުލަ. އެހެންމާ އެ ކުލަ އެއީ އެންމެ ރަނގަޅު ކުލަ. އާދެ. ދެންމެ ސުވާލަކީ، އިޢުތިދާލުގަ ހަށަން ބަނުން މީ ސާބިތު ކަމެއްތޯ؟ އާދެ، އިޢުތިދާލުގަ ހަށަން ބަނުމެއްވެސް އަދި އަތް އެލުވާލުމެއްވެސް ސާބިތެއް ނޫން. އަތް އެލުވާލައިގެން ހުރުމެއްވެސް ސާބިތެއް ނޫން، ހަށަން ބަނދެގެން ހުރުމެއްވެސް ޞަރީޙަކޮށް ސާބިތެއް ނޫން. ޞަރީޙަކޮށް މި ދެންނެވީ ސީދާ އިޢުތިދާލަށް ހުންނަ އިރުގަ ހަށަން ބަނދެގެން ހުންނާށޭ، ނުވަތަ އިޢުތިދާލަށް ހުންނަ އިރުގަ ދެއަތް އެލުވާލައިގެން ހުންނާށެކޭ، މިގޮތަށް ޞަރީޙަކޮށް ނެތް އެއްވެސް ކޮޅަކަށް އައިސްފައެއް. ދެކޮޅަށްވެސް ހުރީ އިސްތިދްލާލު. ދެކޮޅަށްވެސް ހުރީ އިސްތިދްލާލު. އަތް އެލުވާލަން ވިދާޅުވާ ބޭކަލުން ވެސް ގެންނަވާފަ ހުރީ އިސްތިދްލާލު. އަދި ހަށަން ބަންނަން ވިދާޅުވާ ބޭކަލުން ވެސް ގެންނަވާފަ ހުރީ އިސްތިދްލާލު. އަތް އެލުވާލަން ވިދާޅުވާ ބޭކަލުން ގެންނަވާފަ ވަނީ ޢާއިޝަތުގެފާނުގެ ރިވާޔަތް. ޢާއިޝަތުގެފާނު ވިދާޅުވަނީ ﷲ ގެ ނަބިއްޔާ ރުކޫޢުން ތެދުވެވަޑައިގެން ސީދާވެވަޑައިގަންނަވައޭ އެ ކަށިކޮޅެއް އެ ކަށިކޮޅެއްގެ މަޤާމަށް ރުޖޫޢަވެއްޖައުމަށް ދާންދެން. އެ ކަށިކޮޅެއް އެ ކަށިކޮޅެއްގެ މަޤާމަށް ރުޖޫޢަވެއްޖައުމަށް ދާންދެން ކަލޭގެފާނު ސީދާވެވަޑައިގަންނަވައޭ. ބޭކަލުން ވިދާޅުވަނީ އަތް އެލުވާލީމައޭ އެ ކަށިކޮޅެއް ކަށިކޮޅެއްގެ މަޤާމަށް ރުޖޫޢަވެގެން ދާނީ. އަތް އެލުވާލީމައޭ. އެއީ އިސްތިދްލާލު. ދެން ހަށަން ބަންނަން ވިދާޅުވާ ބޭކަލުން ވިދާޅުވަނީ އެއީ ވާއިލު ބުނު ޙުޖުރު ރިވާ ކުރައްވާފައިވާ ރިވާޔަތެއް. އެއީ އެކަލޭގެފާނަކީ އިސްލާމްވުން ފަސް ބޭކަލެއް. އެހެންމާ އެކަލޭގެފާނު ނަމާދުގެ ވެސް އެންމެ ފަހުގެ ޙުކުމްތައް ބަޔާން ކުރައްވާނީ ފަހުން އިސްލާމްވާ ބޭކަލުންތާ. އެކަލޭގެފާނަކީ އިސްލާމްވުން ފަސް ބޭކަލެއް. އެހެންކަމުން އެކަލޭގެފާނު ރިވާ ކުރައްވާ ރިވާޔަތުގަ މި އިންނަނީ ﷲ ގެ ނަބިއްޔާ ނަމާދަށް ކޮޅަށް ހުންނަވާއިރުގަ. ކޮޅަށް ހުންނަވާއިރުގަ އެކަލޭގެފާނު ހުންނަވަނީ ވާތްމަތީ ކަނާތް ބާއްވަވައިގެން، ހަށަން ބަންނަވައިގެން. ނަމާދަށް ކޮޅަށް ހުންނަވާއިރުގަ. އެހެންމާ އިޢުތިދާލުގަ ވެސް އެއީ ކޮޅަށް ހުރުމެއް. އިޢުތިދާލު ވެސް އެއީ ކޮޅަށް ހުރުމެއް. އެހެންމާ އެ މަޤާމުގަ ވެސް އެ ހުންނަނީ ކޮޅަށޭ. އެހެންމާ ކޮޅަށް ހުންނައިރުގަ ނަމާދުގަ ހުންނާނެ ހަށަން ބަނދެގެންނޭ. މިގޮތަށް ދެކޮޅަށް ވެސް ހުރީ އިސްތިދްލާލު. އެހެންމާ އެ ވަކި ކޮޅަކަށް ޞަރީޙަކޮށް ނެތް އެއްވެސް ކޮޅަކަށް ދަލީލެއް. އެހެންމާ އެ ތަނެއްގަ މަޢުރޫފު ގޮތަށް ޢަމަލު ކުރީމާ ހުންނާނެ ރަނގަޅަށް. އެ ތަނެއްގަ މަޢުރޫފު ގޮތަށް. މިހާރު އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގެ ތަންކޮޅެއް އާވާނެ ހަށަން ބަނުން. އެހެންމާ ދިވެހިރާއްޖޭގަ ރަނގަޅަށް އަތް އެލުވާލުން. ދިވެހިރާއްޖޭގަ ރަނގަޅަށް އަތް އެލުވާލުން. ދެން މިސާލަކަށް ސައުދީ އަރަބިޔާގެ ތާނގަ މަޢުރޫފު ވާނެ އަތް ބޭއްވުން. ހަށަން ބަނުން. އެތާނގަ ރަނގަޅަށް ހަށަން ބަނުން. އެތާނގަ ގިނަ މީހުން ހަށަން ބަންނާނެ. އިޢުތިދާލަށް ހުންނަ އިރުގަ. އާދެ. އިސްމުފުޅު ބޭނުން ކުރަންޏާ ޔާ ތައްވާބު، މިގޮތަށްތޯއޭ ކިޔަން ޖެހޭނީ؟ އަޅުގަނޑު ވަރަށް ބޮޑަށް އާދެ، އިސްމުފުޅުތައް ބޭނުންކޮށްގެން ދުޢާ ކުރަން އަންގަވާފަ އޮތީ ކީރިތި ޤުރުއާނުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، "ولله الأسماء الحسنى فادعوه بها." އެންމެ ރިވެތިވެގެންވާ އިސްމުފުޅުތައް ލިބިވޮޑިގެން ވަނީ ﷲ އަށޭ، އެ އިސްމުފުޅުތައް ބޭނުންކޮށްގެން ތިޔަބައިމީހުން ކަލާނގެއަށް ދުޢާ ދަންނަވާށޭ. މިހާރު އިސްމުފުޅުތައް ބޭނުންކޮށްގެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ވެސް ތަފާތު ގޮތްގޮތަށް އެބަހުރި ދުޢާ ކުރައްވާފަ. ތަފާތު ގޮތްގޮތަށް ދުޢާ ކުރައްވާ. މިސާލަކަށް، اسم الله الأعظم، އެންމެ މާތްވެގެންވާ އިސްމުފުޅު ބޭނުން ކުރައްވާގެން ދުޢާ ކުރައްވާފަ އެބަހުރި. އެ ދުޢާގަ އެންމެ ފުރަތަމަ އެކަލޭގެފާނު މިގޮތަށް ކަލިމަ ބޭނުން ކުރައްވާފަ އިންނަނީ، أسألك، أسألك. اللهم إني أسألك بأنك أنت الله لا إله إلا أنت الأحد الصمد الذي لم يلد ولم يولد ولم يكن له كفوا أحد. ދެން އޭގެ ފަހަތަށް ބޭނުންވާ ކަންތައް ބަޔާން ކުރާނީ. މިސާލަކަށް ފާފަ ފުއްސެވުމަށް އެދި، އެ اسم الله الأعظم ބޭނުންކޮށްގެން ދުޢާ ކުރާ ކަމުގަ ވެއްޖިއްޔާ، اللهم إني أسألك بأنك أنت الله لا إله إلا أنت الأحد الصمد الذي لم يلد ولم يولد ولم يكن له كفوا أحد أن تغفر لي. އޭގަ މި ބުނަނީ، އޭ ﷲ އޭ، މި އިސްމުފުޅުތައް މެދުވެރިކޮށް މިއަޅާ އިބަ ﷲ ގެ ޙަޟްރަތަށް ދަންނަވަމޭ، މިއަޅާ ފާފަ ފުއްސަވާ ދެއްވުމަށް. އަދިވެސް ހަމަ اسم الله الأعظم އެއް އެބައިން، އެންމެ މާތްވެގެންވާ އިސްމުފުޅެއް. ﷲ ގެ ނަބިއްޔާ އެ އިސްމުފުޅު ބޭނުން ކުރައްވާގެން ދުޢާ ކުރެއްވި. އެއީ، اللهم إني أسألك بأن لك الحمد لا إله إلا أنت الحنان المنان بديع السماوات والأرض يا ذا الجلال والإكرام يا حي يا قيوم. ދެން މިސާލަކަށް ފާފަ ފުއްސެވުމަށް އެދި ދަންނަވަންޏާ، أن تغفر لي. މިއަޅާ ފާފަ ފުއްސަވާ ދެއްވުމަށް އެދި ދަންނަވަމޭ. އެކަހަލަ ގޮތަކަށް ހަމަ އެގޮތަށް، ޢާއްމުކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިބިވޮޑިގެންވާ އިސްމުފުޅުތައް ބޭނުންކޮށްގެން ވެސް އެބަހުރި ދުޢާ ކުރައްވާފަ ﷲ ގެ ނަބިއްޔާ. اللهم إني أسألك بكل اسم هو لك. އޭ ﷲ، މިއަޅާ އިބަ ﷲ ގެ ޙަޟްރަތަށް ދަންނަވަމޭ، އިބަ ﷲ އަށް ލިބިވޮޑިގެންވާ ހުރިހާ އިސްމުފުޅެއް މެދުވެރިކޮށް. بكل اسم هو لك سميت به نفسك. އިބަ ﷲ ގެ ޒާތުފުޅަށް އިބަ ﷲ ދެއްވާފައިވާ ކޮންމެ ނަންފުޅަކާ. أو أنزلته في كتابك. ނުވަތަ އިބަ ﷲ، އިބަ ﷲ ގެ ފޮތުގަ ބާވާލައްވާފައިވާ ކޮންމެ އިސްމުފުޅަކާ. أو علمته أحدا من خلقك. ނުވަތަ އިބަ ﷲ ގެ މަޚްލޫޤުންގެ ތެރެއިން އިބަ ﷲ އެ އުނގަންނާދެއްވި މަޚްލޫޤަކަށް އެ އުނގަންނާދެއްވި ކޮންމެ އިސްމުފުޅަކާ. أو استأثرت به في علم الغيب عندك. ނުވަތަ އިބަ ﷲ ގެ ޒާތުފުޅަށް އިބަ ﷲ ޣައިބުގެ ޢިލްމުގަ ވަންހަނާ ކުރައްވާފައިވާ ކޮންމެ އިސްމުފުޅެއް މެދުވެރިކޮށް މިއަޅާ ދަންނަވަމޭ. އެގޮތަށް އެހެރީ ﷲ ގެ ނަބިއްޔާ ދަންނަވާފަ. ދެން ކުރުކޮށް މިސާލަކަށް އަޅުގަނޑު ޢަރަބި ނޭނގޭ މީހުން މިސާލަކަށް ﷲ ގެ ޙަޟްރަތަށް ދަންނަވާ ކަމުގަ ވާނަމަ، އެ ކަމަކާ ގުޅޭ އިސްމުފުޅު އަޅުގަނޑުމެން ހޯދާނީ. މިސާލަކަށް ފާފަ ފުއްސަވަން އެދި ދަންނަވަން ބޭނުންވަނީ ﷲ ގެ ޙަޟްރަތަށް. ފާފަ ފުއްސަވާ ދެއްވާ އިސްމުފުޅު އަޅުގަނޑުމެން ހޯދާނީ. މިސާލަކަށް އަލްޣަފޫރު. އަލްޣަފޫރު އެއީ ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ. އަޅުގަނޑުމެން ދެންނެވިދާނެ يا غفور اغفر لي. އޭ ގިނަގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާކޮ، މިއަޅާ ފާފަ ފުއްސަވާ ދެއްވާނދޭވެ. يا رحيم، އޭ އޯގާވަންތަ ރަސްކަލާކޮ، ارحمني، މިއަޅާ އޯގާތެރިވޮޑިގަންނަވާނދޭވެ. يا رحمن، އޭ އޯގާވަންތަވެވޮޑިގެންވާ އިލާހު، ارحمني، މިއަޅާ އޯގާތެރިވޮޑިގަންނަވާނދޭވެ. އެގޮތަށް އެކަމަކާ ގުޅޭ އިސްމުފުޅު ބޭނުން ކޮށްގެން އަޅުގަނޑުމެންނަށް ދުޢާ ދެންނެވިދާނެ. މިސާލަކަށް ތިތާނގަ ތީނީ يا تواب، އޭ ގިނަގިނައިން ތައުބާ ޤަބޫލު ކުރައްވާ ރަސްކަލާކޮ. أتوب إليك، މިއަޅާ އިބަ ﷲ ގެ ޙަޟްރަތަށް ތައުބާވަމޭ. އެގޮތަށް ދެންނެވިދާނެ. އެގޮތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތައް ބޭނުންކޮށްގެން ދުޢާ ކުރާނީ ކަލާނގެއަށް. ދެން ބޮޑަށް މީގަ ދެން ޢަރަބި ކޮންމެސް ވަރަކަށް އެނގުން މުހިއްމު. އެހެން ނޫނިއްޔާ ޢަރަބި ދަންނަ މީހަކު ލައްވާ އެ އިސްމުފުޅުތައް ބޭނުންކޮށްގެން ދުޢާ ކުރާނެ ގޮތް އޮޅުން ފިލުވާލުން ރަނގަޅު. މިސާލަކަށް އޭނާ ބޭނުންވާ ކަމަކަށް އެދި ދަންނަވަން، އޭނާ ކަމަކަށް އެދި ދަންނަވަން ބޭނުންވާ ނަމަ، އެ ކަމެއް މިސާލަކަށް ޢަރަބި ދަންނަ މީހަކު ކައިރީގަ ބުނާނެ ތިމަންނަ ބޭނުންވޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަ ފާފަ ފުއްސަވަން އެދި، ފާފަ ފުއްސަވާ ދެއްވުމަށް. އެގޮތަށް ﷲ ގެ އިސްމުފުޅު ބޭނުންކޮށްގެން ކިހިނެއްހޭ ތިމަންނަ ދުޢާ ކުރާނީ. އެގޮތަށް މީހަކު ލައްވާ، މީހަކު ކައިރި އަހާލައިގެން އެގޮތަށް ދެންނެވުން އެންމެ ރަނގަޅީ. އެއީ ޢަރަބި ނޭނގެންޏާ ތަންކޮޅެއް އުނދަގޫވާނެ މި އިސްމުފުޅުތައް ބޭނުންކޮށްގެން ދުޢާ ކުރުން. އާދެ. ދެންމެ ސުވާލަކީ، ޕޮލިހުން އެމީހުން ޕެޓްރޯލް ކުރަން ނުކުމެ އުޅޭއިރުގަ މަގުތެރޭގަ ހިލޭ އަންހެނުން ގޮވައިގެން ސައިކަލް ދުއްވިދާނެތޯ؟ ޑިއުޓީ އަދާކުރަން އެމީހުން އަންހެން ޕޮލިހަކާ ފިރިހެން ޕޮލިހުން ދުއްވާތަން ފެނޭ. މިއީ ދީނީ ގޮތުން؟ ދީނީ ގޮތުން ނޭތި އޮތީ. ދީނީ ގޮތުން ކިހިނެއް ހުއްދަވާނީ؟ ދީނީ ގޮތުން މަނާ ކަމެއް ސުވާލު މިކުރަނީ ދީނީ ގޮތުން ހުއްދަވާނީ ކިހިނެއްތޯ؟ މިހާރު ޕޮލިހެކޭ ކިޔާފަ ކީއްވެ ވަކި ހުއްދަވާންވީ؟ ވަޒީފާގެ ހުންނަ ޕޮލިހަކާ އަންހެނަކާ ފިރިހެނަކާ އެ ދެމީހުން ކޮންމެ ސަކަރާތެއް ޖެހިޔަކަސް އެ ހުއްދައެއް ނުވާނެ. އެމަ ހުއްދައެއް ނުވާނެ މީހުން ސައިކަލު ފަހަތުގަ އިންނައިރު އޭނާ ހިތަށް އަރާނެ ތަހައްޖުވާ ޚިޔާލު. ސައިކަލު ދުއްވަން އޭނާ އިންނައިރު އޭނާ ފަހަތުގަ ހިލޭ އަންހެނަކު ބައިންދައިގެން އޭނާގެ ހިތަށް އަރާނެ ތަހައްޖުވާ ޚިޔާލު. ހައްޖުވާ ޚިޔާލެއް ނާންނާނެ، ހަމަ ފާހިޝް ޚިޔާލުތައް އަންނާނީ އޭނާ. އޭނާ ހަމަ ހިތަށް އަރާނެ ހަމަ ބްރޭކް ޖައްސާލަން ވީއޭ. އެކަހަލަ ޚިޔާލުތައް އަންނާނީ ހަމަ. އޭނާ ފިއްތުވާލަން ބޭނުންވާނެ ހަމަ. އެމަ އެ ކަހަލަ ޚިޔާލުތައް އަންނަ އެއްގޮތަކަށް ހުއްދައެއް ނުވާނެ. އާދެ. ދެން ސުވާލަކީ، މިއުޒިކާ އެކީ ހިންގާ ޖިމް ކްލާހަކަށް ކަސްރަތު ކުރަން ދެވިދާނެތޯ؟ އެ ދާ މީހާ މިއުޒިކަށް އަޑު ނާހާ އެއަށް ފޯކަސް ނުކޮށް، ހަމައެކަނި ކަސްރަތަށް ފޯކަސް ކުރާނަމަ ރަނގަޅުވާނެ. އެ ކިހިނެއް ވާނެ ކަމެއް؟ މިހާރު އެއާ އެއްކޮށް މި ގެންދަނީ ގިނަ ކަސްރަތުތައް. އެ މިއުޒިކާ އެއްކޮށް އެއާ އެއްގޮތަށް އެ ވަޒަންތަކަށް އޭގެ ބީޓަށް އެ ހަރަކާތްތައް މިހެން ހުންނަނީ. ހުންނައިރުގަ އޭނާއަކަށް ވަތްކެއް ނުވެވޭނު އެއަކާ. އޭނާ އެ ކުލާހަށް ދާ ކަމުގަ ވަންޏަކާ. މިހާރު ދެން ދީން ރައްކާތެރި ކުރަން ބޭނުންވާ މީހާ ޖެހޭނީ ހަމަ ހުރިހާ ދާއިރާއަކުން ދީން ރައްކާތެރި ކުރަން ޖެހޭނީ. އަމިއްލައަށް ކުރަން ޖެހޭނީ. މީހަކު ނާންނާނެ ކޮށްދޭކަށް. އަމިއްލައަށް ކުރަން ޖެހޭ ކަންތައްތައް އެ ހުންނަނީ. އެ މިސާލަކަށް ބަހަނާއެއް ދައްކަން ތިމަންނަ ކަސްރަތު ކުލާހަކަށް ދާތީވެ، އެ ކަސްރަތު ކުލާހުގެ މިއުޒިކު ޖަހާ، އެ މިއުޒިކުގެ ވަޒަންތަކާ އެއްވަރަށޭ މި ހުންނަނީ، އޭގެ ބީޓާ އެއްގޮތަށޭ ހަރަކާތްތައް މި ހުންނަނީ ބަހައްޓަން ޖެހެނީ ހަރަކާތްތައް. ތިމަންނަ އެތަނަށް ދިޔުން ހުއްދަވާނެތޯ؟ އެ ހުއްދައެއް ނުވާނެ. އެ ހަމަ އެ މިއުޒިކަށް އެ ބޯލެނބެނީ އެ. އެއަށް އެ ތަބާވެވެނީ. އެއަށް އެ ތަބާވެވެނީ. އެހެންވީމާ އެ މިއުޒިކު ޖަހާ އެ ކަހަލަ ޖިމަކަށް ގޮސްގެން ނުވާނެ. މިއުޒިކު ނުޖަހާ ޖިމެއް ހޯދާ، އެހެން ނޫނީ އަމިއްލައަށް ކަސްރަތު ކުރޭ. އެގޮތަށް އޮންނާނީ އެ ކަންތައް. އާދެ. ދެން ސުވާލަކީ ހަމަ ކުރީގަ ކުރެވުނު މި ސުވާލަކާ ގުޅުން ސުވާލެއް. ނަމަވެސް ތަފާތު ބައެއް މީގެ އެބަވޭ. ހިލޭ އަންހެނަކާ ފިރިހެނަކު އެއް ސައިކަލެއްގަ ދަތުރު ކުރެވޭނެތޯ؟ އެއީ މިސާލަކަށް ދެމީހުންނަކީ މި އިންނަން އުޅޭ ދެމީހުން ކަމަށް ވާނަމަ، އާދެ، އިންނަން އުޅޭ ދެމީހުންނަކަސް އިނުމުގެ ކުރިއަކު ދެމީހުންނަކަށް އެއްވެސް ގުޅުމެއް ނުބޭއްވޭނެ. އިނުމުގެ ކުރިއަކު ނުބޭއްވޭނެ. މިހާރު މި ވާގޮތަކީ އަޅުގަނޑުމެންގެ މި ސޮސައިޓީގަ މި ވާގޮތަކީ ދެން އިންނަން ރައްޓެހިވެއްޖިޔާ ދެން ހުރިހާ ކަމެއް ހުއްދަ. ދެން ކޮބާ ކާވެނި؟ އެ ކީއްކުރާ އެއްޗެއް އެއީ؟ ނަމަކަށް އިންނަ އެއްޗެކޭ މި ކާވެނި މި އަޅުގަނޑުމެންގެ ތެރޭގަ. ޢަޤުދު މި އިންނަ ނަމަކަށް. އޭގެ ކުރިން ނުކުރާކަށް އެއްވެސް ކަމެއް ނޯވޭ. ހުރިހާ ކަމެއް ކޮށްގެން މިތިބެ ކާވެނި ކުރާއިރު ދެން ކާވެނީގަ ބަރަކާތެއް އިންނާނެތަ؟ ދެން ކާވެނީގަ ހަމަ ކާވެނި ކުރާތާ މަހެއް ދެ މަހެއް ވާއިރުގަ އޮންނަނީ ކޯޓަށް ފޯމު ލާފަ ވަރިވާން. އެ ހިސާބުގަ މި އޮންނަނީ ކަންތައް. ދިރިއުޅުމުގެ ކަންތައްތައް މި އޮންނަނީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާ ހިސާބުގަ މި އޮންނަނީ. އެ އަންގަވާފަ އޮތް ގޮތަކަށް އެއްވެސް މީހަކު ކަމެއް ކުރާކަށް ބޭނުމެއް ނޫން. އޭގެ ނާޖާއިޒު ގޮތުގަ ކަންތައްތައް ކުރިއަށް ގެންދަން ބޭނުން ވަނީ. އެހެންމާ އެ ކާވެނި ކުރުމުގެ ކުރިއަކު އެކަހަލަ އެއްވެސް ކަމެއް ހުއްދައެއް ނުވާނެ. އާދެ، އެ ގުޅުމެއްވެސް އަދި އަތާ އަތް ބީއްސުން ވެސް ހުއްދައެއް ނުވާނެ. އެއްގޮތަކަށް ވެސް އެ ގައިގޯޅިވެ އުޅުމެއް ވެސް ހުއްދައެއް ނުވާނެ. ހަމަ މަޙުރަމަކާ އެއްކޮށް ނޫނީ ބައްދަލު ކުރުން ވެސް ހުއްދައެއް ނޫން ކާވެނީގެ ކުރިއަކު. މަޙުރަމަކާ އެއްކޮށް ނޫނީ ބައްދަލު ކޮށްލުން ވެސް ހުއްދައެއް ނޫން. އެމަ އެ ދަރަޖާގަ މިހިރީ ހަގީގަތުގަ މި ހުރިހާ ކަމެއް މިގޮތަށް އަންގަވާފަ މި ހުންނަނީ ވަރަށް ބޮޑު ހިތްތަކަށް ޠާހިރުކަން ދެއްވުމަށްޓަކައޭ. ހިތްތައް ޠާހިރު ކުރެއްވުމަށްޓަކާ މި ހުރިހާ ކަމެއް މިގޮތަށް ލައްވާފަ ހުރީ. މިގޮތް ހިތްތަކަށް ޠާހިރުކަން ބޮޑީ. ހިތްތަކަށް ޠާހިރުކަން ބޮޑީ މިގޮތް. އެމަ މިގޮތަށް ކަންތައް ކުރީމާ އެ ކާވެނީގެ ބަރަކާތް ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާނެ. އާދެ. ސުވާލަކީ، ބޮޑެތިވެފަ ތިބޭ ދަރިންނަށް ނަސޭހަތް ދީ ހަނދާންކޮށްދޭން. ދެން މިހާރު މައްސަލަ ޖެހޭނެ ދަރިފުޅުގެ ތަރުބިޔަތުގެ މަރުޙަލާގަ އިހުމާލުވީމަ. ދަރިފުޅުގެ ތަރުބިޔަތުގެ ފުރަތަމަ މަރުޙަލާ މިނަ ކުޑައިރު އެ ކުއްޖާ. ކުޑައިރު އިހުމާލުވެފަ އޮވެއްޖެ ކަމުގަ ވެއްޖިޔާ މައްސަލަ ޖެހޭނެ. އޭރުގަ މިސާލަކަށް މަސައްކަތް ނުކުރީމާތާ ފަހުން ނަތީޖާއެއް ނުނިކުތީއޭ. ފަހުން ނަތީޖާއެއް އެ ނުނިކުތީ. އޭރުއްސުރެވެސް މަސައްކަތް ކޮށްފަ، ފަހުން ވެސް މަސައްކަތް ކުރީމަކާ އޭރަށް ދެން އުޒުރުވެރި ވެވޭނެ. އޭރުން ދެން އުޒުރުވެރި ވެވޭނެ. ދެން އެހެން ނަމަވެސް އެއީ އެ މަރުޙަލާގެ މިސާލަކަށް އަދި މަސައްކަތް ނުކުރެވިފަ އޮތަސް، މަސައްކަތް ނުކުރެވިފަ އޮތީ މިސާލަކަށް އޭނާ އޭރުގެ ދެން ދީނީ ހޭލުންތެރިކަމެއް ނެތުމުގެ ސަބަބުން ކަމަށް ވެސް ވެދާނެ ފަހަރެއްގަ. ދީނީ ހޭލުންތެރިކަން ނެތުމުގެ ސަބަބުން އޭނާޔަށް އެ އުމުރުފުރާގަ ދަރިފުޅާ އެ ތަރުބިޔަތު ދެވިފަ ނެތީ. ދެން މިސާލަކަށް އޭނާ ދީނީ ހޭލުންތެރިކަން އައިމާ، ދީނީ ކަންތައްތައް އޭނާ އެނގެން ފެށީމާ، އެ ދަރިފުޅު އޭރު މިހިރީ ބޮޑުވެފަ. ދެން މިސާލަކަށް އޭނާ މަސައްކަތް ކުރީމާ ވެސް ހަމަ އުޒުރުވެރި ވެވޭނެ. އޭނާ މަސައްކަތް ކުރިކަން އޮންނާނެ އޭރަށްވެސް. މަސައްކަތް ކުރުމާ އެކު ދެން އެ ކުއްޖާ ނަމާދު ނުކުރީ، ނުކުރީމަކާ ދެން އެ ދެމަފިރިންގެ އެއްވެސް މައްސަލައެއް ނެތް. އެ ދެމަފިރިން ފާފަވެރިއެއް ނުވާނެ. ނަސޭހަތް ދީގެން ކުއްޖާ ރަނގަޅު ނުވެއްޖިއްޔަކާއެ. އެ މިސާލަކަށް ނޫޙުގެފާނު އެކަލޭގެފާނުގެ ދަރިކަލުން ވެސް ނަސޭހަތް ދެއްވި. ނޭހި ނަސޭހަތެއް. ނޫޙުގެފާނު ރަސޫލެއް. ﷲ ގެ ރަސޫލެއް އެއީ. ދަރިފުޅަށް އެންމެ ފަހު ވަގުތު ވެސް ނަސޭހަތް ދެއްވި. އެ ތޫފާނު އަންނަމުން ދިޔައިރުގަ ދަރިފުޅަށް ނަސޭހަތްތެރި ދަރިފުޅާ ބައްޕަޔާ އެއްކޮށް ނަވަށް ސަވާރުވާށޭ. އޭނާ ބުނި ކީކޭ؟ ދަރިފުޅު މި ބުނީ ކަންޢާނު. އޭނާ ބުނަނީ ބައްޕާއޭ ތިމަންނަ މިތާ ފަރުބަދައެއް މައްޗަށް އަރާ ފެނުން ސަލާމަތްވާނަމޭ. ނޫޙުގެފާނު ވިދާޅުވީ މިއަދު ﷲ ގެ މި ޢަޒާބުން ރައްކާތެރިކޮށްދޭނެ ހަމަ އެކަކުވެސް ނާންނާނެ. ﷲ ރަޙްމަތްލެއްވި މީހަކު ނޫނިޔާ މިއަދު މި ޢަޒާބަކުން ސަލާމަތެއް ނުވާނެ. އެގޮތަށް ވާހަކަ ދައްކަން އިންނަވަނިކޮށް ދެމެދަށް ރާޅެއް ޖައްސާ ދަރިފުޅު ޣަރަޤުވެގެން އެ ދިޔައީ ނޫޙުގެފާނު ކުރިފުޅުމަތީގަ. ދަރިފުޅު ބޮޑުވެފަ ވިޔައިރު ހުރީ. ނަސޭހަތް ދެއްވި، ނަސޭހަތް ދީގެން އެ ކުއްޖާ ބަސް ނާހައިފިއްޔާ ދެން ކުއްޖާ އެހެން ކަމުގެ ޢުޤޫބާތް ލިބޭނީ. އެ ބައްޕައަށާ މަންމައަށާކާ ނުލިބޭނެ. އާދެ. ފަރާތުގެ ޢުމްރާ ދަތުރެއްގަ ދަތުރު ކުރެވިދާނެތޯ މަޙްރަމަކާ ނުލާ؟ ދަނީ އޮފީހުގެ ބައިވަރު އަންހެން މުވައްޒަފުންތަކަކާ އެކު ވާނަމަ. އާދެ، އިމާމް މާލިކު ރަޙިމަހުﷲ އެކަލޭގެފާނު ވިދާޅުވަނީ އަންހެން ޖަމާޢަތެއްގެ ތެރޭގަ ދެވިދާނެ ކަމަށް. އަންހެނުންގެ ބޮޑު ޖަމާޢަތެއްގެ ތެރޭގަ ޢުމްރާއަށް ދެވިދާނެ ކަމަށް، ޙައްޖަށް ދެވިދާނެ ކަމަށް އަންހެނަކާ. އެހެންވީމާ ދެން އެ އޮތީ ޢިލްމުވެރިންގެ މެދުގަ ޚިޔާލު ތަފާތުވެފަތާ އެ އޮތީ އެ މައްސަލާގަ. ދެން ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ ނުދެވޭނެ މަޙްރަމަކާ އެއްކޮށް ނޫނީ އަންހެނަކަށް. އަންހެނަކަށް ނުދެވޭނެ ޙައްޖަކަށް ވެސް ޢުމްރާއަކަށް ވެސް މަޙްރަމެއް ނެތިއްޔަކާ އެ ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ. އެހެން ނަމަވެސް، ދެން މިހާރުގެ ދަންނަ ބޭކަލުންނާ ދެން ކުރީގެ ވެސް ބައެއް ދަންނަ ބޭކަލުން އެ އޮތީ ފަތުވާ ދެއްވާފަ އަންހެނުންގެ ބޮޑު ޖަމާޢަތެއްގެ ތެރޭގަ ދެވިދާނެ އެ ފިތުނައިން އަމާންވެގެން ވާނަމަ. މިހާރު އެހާ ބޮޑު ޖަމާޢަތެއް ވީމަ ދެން ފިތުނައިން އަމާންވެގެން ވާ ކަމަށް ބެލެވޭނީ ބޮޑަށް. އަންހެނުންގެ އެހާ ބޮޑު ޖަމާޢަތެއް އޮވެއްޖެ ކަމުގަ ވާނަމަ، އެ ފިތުނައިން އަމާންވެގެން ވާނެ ކަމަށް ބޮޑަށް ބެލެވޭނީ. އެހެންވީމަ އެހާ ބޮޑު ޖަމާޢަތެއް އަންހެނުންގެ އޮވެއްޖެ ކަމުގަ ވާނަމަ، ދެވިދާނެ ކަމަށް ބޮޑަށް ބެލެވެނީ. އާދެ، އަންހެން ޖަމާޢަތުގެ ތެރޭގަ. އާދެ. މާބަނޑުވުމުގެ ސަބަބުން އަނެއް ރޯދަމަސް އައިރުވެސް ރޯދަތައް ޤަޟާ ނުކުރެވި ހުރެއްޖެނަމަ، ދެން ކަންތައްތައް ކުރަން ޖެހޭނީ ކިހިނެއް؟ އާދެ، އޭނާ މާބަނޑުވުމުގެ ސަބަބުން އޭނާ ރޯދަތައް ޤަޟާ ނުކުރެވި ހުރެއްޖިޔާ، ދެން ހަމަ އޭނާ އެކަމުން ސަލާމަތްވީމާ، އޭނާ އަނެއްކާ އެ ރޯދަތައް ޤަޟާ ކުރާނީ. ދެން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އިތުރު ކައްފާރާއިން އޭގަ އެބައިނެ ފިދުޔައެއް. ފިދުޔަ ދިނުމާއެކުގަ، ފިދުޔަ ކޮންމެ ރޯދަޔަކަށް މިސްކީނަކަށް ކާން ދިނުމާ އެކުގަ އޭނަ އެ ރޯދަތައް ހިފާށޭ. ރޯދަ ހިފާށޭ، ކޮންމެ ރޯދަޔަކަށް މިސްކީނަކަށް ކާން ވެސް ދޭށޭ. އެއީ އޭނާއަށް އެ ފުރުޞަތު ލިބިފަ އޭނާ ރޯދަތައް ޤަޟާ ނުކޮށް ހުރީމަ. ރޯދަތައް ޤަޟާ ކުރާނެ ފުރުޞަތު ލިބިފަ. އެކަމަކު ރޯދަތައް ޤަޟާ ކުރާނެ ފުރުޞަތު ނުލިބި، އޭނާ އެ ދޫވެފަވާ ރޯދަތައް ޤަޟާ ކުރާނެ ފުރުޞަތު އޭނާ ނުލިބި، އޭނާ މާބަނޑުވީ މިސާލަކަށް، އެ ޙާލަތުގަ އޭނާ ހަމައެކަނި ރޯދަތައް ޤަޟާ ކޮށްލީމަ ރަނގަޅުވާނެ. އަނެއް ރޯދަމަހަށްފަހުވެސް. އާދެ. ދެންމެ ސުވާލަކީ، ސިގިރޭޓަކީ ޙަރާމް އެއްޗެއް ކަމަށް ދީނީ ޢިލްމުވެރިން ދަނީ ބަޔާން ކުރަމުން. އަދި މިހާރު އޭތި އަގުބޮޑުވެގެން ވިޔަފާރި ކުރާ މީހުން އިތުރަކަށް ދެން ވަކި ނީންނާނެތާ. ދެން އޭގަ ކޮންމެ ގޮތެއް ވިޔަސް އިޚްތިޔާރުން އެކަން އެ ކުރަނީ. އެހެންނޫން. މިހާރު ގަންނަ މީހުން ގަންނަނީ އިޚްތިޔާރުން. އިތުރަކަށް އޭނާ ފާފަވެރިއެއް ނުވާ ނަމަ، އޭނާ އެ ވިޔަފާރީގެ ފާފަ އޭނާ އިންނާނީ. އެ ވިޔަފާރީގެ ފާފަ އޭނާ އިންނާނީ. އެ ވަކި އަގުބޮޑުވެގެން، އިތުރަށް އަގުބޮޑުވެގެން، އިތުރު ފާފަވެރިއެއް ނުވާނެ އޭނާއެއް. އެ ސަބަބަކީ ގަންނަ މީހުން ގަންނާނެ ހަމަ އެމީހުންގެ އަމިއްލަ އިޚްތިޔާރުން. އެމީހުންނަށް އެބަ ނުގަނެ އެކަން ހުއްޓާލުމުގެ އިޚްތިޔާރު ވެސް. ނުބޮއެ ހުއްޓާލުމުގެ އިޚްތިޔާރު ވެސް އެބައިން އެމީހުންނަށް. އެހެންވީމަ، އޭތި ވަކި އަގުބޮޑުވެގެން އިތުރަކަށް ފާފަވެރިއެއް ނުވާނެ. އޭގެ ހަމަ ވިޔަފާރީގެ ފާފަ އޭނާ އިންނާނީ. އެ ހަރާން އެއްޗެއްގެ ވިޔަފާރި ކުރުމަކީ ވެސް ހަރާން ކަމެއް. ހަރާން އެއްޗެއްގެ ވިޔަފާރި ކުރުމަކީ ވެސް ހަރާން ކަމެއް. އެ ފާފަ އޭނާ އިންނާނީ ހަމަ. އިތުރަކަށް ފާފަވެރިއެއް ނުވާނެ. އާދެ. ދެން ސުވާލަކީ، ނަމާދުގެ ފުރަތަމަ އައްތަޙިއްޔާތުގަ ހަނދާން ނެތި، ފަހު އައްތަޙިއްޔާތު ނިމެން ކައިރިވާ ފަހުން ހަނދާން ވެއްޖެ ނަމަ، ތެދުވެ ނަމާދު ފުރިހަމަކޮށް، ފުރުސަތު ޖަހަން ޖެހޭތޯ؟ ގޮތެއްގެ ސީދާ އެހެން ނަމާދު ފުރަތަމަ އައްތަޙިއްޔާތުގަ ހަނދާން ނެތި، ފުރަތަމަ އައްތަޙިއްޔާތުގަ ހަނދާން ނެތި، ފަހު އައްތަޙިއްޔާތު ނިމެން ކައިރިވާ މިއޮތީ ސުވާލެއް ރީއްޗަށް އޮޅުމަކުން ނުފިލޭ. މިހާރު ފުރަތަމަ އައްތަޙިއްޔާތު އޭނާ ކީ ފަހު އައްތަޙިއްޔާތުތަ؟ އެ ވާހަކަތަ ތި ސުވާލުގަ ތި ބަޔާން ކުރަނީ؟ މިހާރު ފުރަތަމަ އައްތަޙިއްޔާތުގަ އޭނާ މި ކިޔަނީ ފަހު އައްތަޙިއްޔާތު. ދެން ފަހު އައްތަޙިއްޔާތު ކިޔާ ނިމެން އުޅެނިކޮށް އޭނާ ހަނދާން މިވީ. ފަހު އައްތަޙިއްޔާތޭ ތިމަންނަ މި ކިޔުނީ. ދެން ނަމާދު ނިންމާފަ ކުރު ސަޖިދަ ކުރަން ޖެހޭނެތޯ؟ އެމަ ކުރު ސަޖިދަ ކުރަން ޖެހޭނެ އޭނާ. ކުރު ސަޖިދަ ކުރަން ޖެހޭނެ. އެއީ މާ ގިނަ އިރު ވެއްޖެ އޭނާ. މިހާރު މި ގޮތަށް ސުވާލު އައިސް އޮތްކަމުގަ ވެއްޖިއްޔާ. އެއީ ފުރަތަމަ އައްތަޙިއްޔާތަށްވުރެ އޭނާ ފުރަތަމަ އައްތަޙިއްޔާތުގަ މާ ދިގު ވެއްޖެތާ އޭނާ. ފަހު އައްތަޙިއްޔާތު ކިޔަން އޭނާ އިނީ. މިހާރު ހަނދާން ނެތިގެން ކުޑަ ކުޑަ ތަންކޮޅެއް ދިޔަސް މައްސަލަ. މިސާލަކަށް ޞަލަވާތް ހަމައެކަނި. ޞަލަވާތް ކީ ފަހުން ހަނދާންވީ މި ފުރަތަމަ އައްތަޙިއްޔާތުކަން. އެހެން ވެއްޖެއްޔާ މައްސަލައެއް ނެތް، ކުރު ސަޖިދަ ކުރާކަށް ނުޖެހޭނެ އެވަރަކުންނެއް. އެކަމަކު މިސާލަކަށް ފަހު އައްތަޙިއްޔާތު ނިމެންދެން އޭނާ މި ކީ ކިޔާއިރުގަ ވަރަށް ދިގުވެފަ އިންނާނެ ފުރަތަމަ އައްތަޙިއްޔާތު. އެވަރުން ކުރު ސަޖިދަ ކޮށްލަން ޖެހޭނެ. ދެން މިހާރު ތިތާނގަ ސުވާލަކީ ތީ ފުރަތަމަ އައްތަޙިއްޔާތު ނުކިޔޭ ކަމުގަ ވެއްޖިއްޔާ. ފުރަތަމަ އައްތަޙިއްޔާތު ނުކިޔޭ، ފަހު އައްތަޙިއްޔާތު ކިޔާ ނިމެން އުޅެނިކޮށް ހަނދާންވީ ތިމަންނަ ފުރަތަމަ އައްތަޙިއްޔާތު ނުކިޔޭ ދޯ. ފުރަތަމަ އައްތަޙިއްޔާތު ނުކިޔޭނަ ކުރު ސަޖިދަ ކޮށްލާނެ. ހަނދާންވީމާ ސަލާން ދިނުމުގެ ކުރިން ކުރު ސަޖިދަ ކޮށްލީމާ ނިމުނީ އެ ހިސާބު. އިތުރު ރަކުޢަތެއް ކުރާކަށް ނުޖެހޭނެ. އިތުރު ރަކުޢަތެއް ކުރާކަށް ނުޖެހޭނެ. އޭނާ ހަމަ ކުރު ސަޖިދަ ކޮށްލީމާ ފުދޭނެ. އާދެ. ސިނގިރޭޓް އަދި ދުންފަތުގެ ބާވަތްތައް ޙަރާމް ވާނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވޭ. ހަށިގަނޑަށް ގެއްލުން ވާތީ ދުންފަތް ޙަރާމް ވާ ނަމަ، ސޮސެޖް، ފޯއް، ތެލުލި ހެދިކާވެސް ޙަރާމް ވާނެ ނޫންތޯއޭ؟ އެއީވެސް ހަމަ ގެއްލުން ހުރި ތަކެތި ކަމަށް ޑޮކްޓަރުން ބުނޭ. އެހެންވީމާ، އެ ވިއްކުން ޙަރާމް ވާނެތޯ؟ އާދެ، ސިނގިރޭޓާ އެއްޗިއްސާ ތަފާތޭ. މިހާރު ސިނގިރޭޓުން ވާ ގެއްލުމާ އެ ތަކެއްޗާ ތަފާތު. އެ ތަކެތި ބޭނުން ކުރެވެނީ ޢުރުފުގަވެސް ކާބޯތަކެތީގެ ތެރޭގަ. މިހާރު ކާބޯތަކެތީގެ ތެރޭގައެއް ނޫން ސިނގިރޭޓާ ދުންފަތާ އެއްޗެހި މި ހިމެނެނީ. އެ އެއްޗެހި މި ހިމެނެނީ ކާބޯތަކެތީގެ ތެރެއަކު ނޫނޭ. މިހާރު ސޮސެޖާ، ދެން ކޯޗެކޭ؟ ފޯކާ، ހެދިކާ، ތެލުލި ހެދިކާ. އެއްޗިއްސަކީ ދެން ކާބޯތަކެތި. އެހެން ގެއްލުން ނުވާނެ އެއްޗެއް ނެތް. ބަނޑުފުރާ ކޭމަ ވެސް ގެއްލުން ވޭ. ބަނޑުފުރާ ކޭމަ ވެސް ގެއްލުން ވޭ. ކޮންމެ އެއްޗެއް ވިޔަސް. ގިނަ ނިދީމަ ވެސް ގެއްލުން ވޭ. މިހާރު އެގޮތަށް ކާބޯތަކެތީގެ ތެރޭގަ ބޭނުން ކުރެވޭ އެއްޗެއް އެހެން އޭގެ ސަބަބުން އޭގެ ހުންނަ ކުދި ކުދި ގެއްލުންތައް. އެގޮތަށް ކުދި ކުދި ގެއްލުންތައް ނުވާނެ އެއްޗެއް ވަރަށް މަދުވާނެ. އެގޮތަށް ކުދި ކުދި ގެއްލުންތައް القليل كالمعدوم. މިހާރު މި އޮންނަނީ އުޞޫލީ ޤަވާޢިދުގަ القليل كالمعدوم. މަދު އެއްޗަކީ ނެތް އެއްޗެއް ފަދައޭ. މަދު އެއްޗަކީ ނެތް އެއްޗެއް ފަދަ އެއްޗެކޭ. އެމަ އެ ހެދިކާއިން މިސާލަކަށް އެ ތެޔޮކޮޅުން އެ ގެއްލުމެއް އެ ވަނީ މިސާލަކަށް. އެ ހެދިކާ އޭގެ ޒާތުގަ އޭގެ ބޮޑުބައި ގެއްލުން ދެނީކީ ނޫން. އެ ބޮޑުބައި ގެއްލުން ދެނީކީ ނޫން. އެ ތެޔޮކޮޅުން ހަމައެކަނި މި ގެއްލުން މި ވަނީ. އޭގެން ކޮލެސްޓްރޯލް ކުޑަކޮށް މި މަތިވެލަނީ. އެ މަތިވާ މީހުން. އެ ތެޔޮ ކޮންމެ ގޮތެއް ވިޔަސް، ކޮންމެސް ވަރަކަށް ހަށިގަނޑަށް ބޭނުން ވެސް ވޭ އެބަ ތެޔޮ. ތެޔޮ ހުރިހާ ޒަމާނެއްގަ އަޞްޙާބޭކަލުންގެ ޒަމާނުގަ ވެސް ތެޔޮ ޖައްސައިގެން، ތެލާ ޖައްސައިގެން އެބަ ހުރި ރޮޓި ވެސް ކައިފަ. ޒައިތޫނި ތެޔޮ. ޒައިތޫނި ތެޔޮ އެބަ ހުރި ރިހައިގެ ގޮތުގަ ބޭނުން ކުރައްވާފަ އެބޭކަލުން. އެ ރޮޓި ޖައްސައިގެން ކާ އެއްޗެއް ގޮތުގަ ބޭނުން ކުރައްވާފަ އެބަ ހުރި. ސަރުބީ ބޭނުން ކުރައްވާފަ އެބަ ހުރި. އެބޭކަލުން ފަރިއްކުޅުވަން ބޭނުން ކުރައްވާފަ އެބަ ހުރި. އެހެންމާ އޭގެ ބޮޑުބައި މިސާލަކަށް ބޮޑުބައެއް ބޭނުންކޮށްގެން، އޭގެ ގިނަ އަދަދެއް ބޭނުންކޮށްގެން، އޭގެން އަދި ގެއްލުމެއް ވީ ކަމުގަ ވިޔަސް، އާންމު ގޮތެއްގައި ބޭނުން ކުރެވެނީ ކާބޯތަކެތި ކަމުގަ ވީމާ، ކާބޯތަކެތި ގޮތުގަ ކަމުގަ ވީމާ، އެ ތަކެތި އެއީ އެ ކެޓަގަރީގަ ހިމެނޭ އެއްޗިއްސެއް ނޫން އެއީކީއެއް. ދުންފަތާ، ސިނގިރޭޓާ. އެ އެއްޗިހި މި ބޭނުން ކުރަނަމަ ސީދާ ގެއްލުން ދޭ އެއްޗިހި ގޮތުގަ ހަށިގަނޑަށް. ހަމައެކަނި ގެއްލުން ދޭތީކީ ވެސް ނޫނޭ ހަރާމްވީއޭ. އޭތި އެބަވޭ އިސްރާފަކަށް ވެސް. އިސްރާފަކަށް ވެސް ވޭ އެބަ، ހަށިގަނޑަށް ގެއްލުން ދޭ އެއްޗަކަށް ވެސް އެބަ ވޭ. ހަމަ އޭގެ ބޮޑު ބައެއް ގެއްލުން ދޭ އެއްޗިއްސޭ އެއީ. ހަމަ އެންމެން އިއްތިފާގު އެއަކީ އެއީ ހަމަ އޭގެ ޒާތުގަ ގެއްލުން ދޭ އެއްޗިހި ކަމަށް ހަށިގަނޑަށް. ފައިދާއެއް ނެތް، ގެއްލުން ދޭ އެއްޗިހި ކަމަށް. އަދި ގެއްލުން ބޮޑު ދެއްތޯ ޝޭޚް؟ ގެއްލުން ބޮޑު އޭގަ ކޮންމެ ގޮތެއް ވިޔަސް. އެހެންވީމާ އެއަކާ މިއަކާ އެއާ ތަފާތު. ސޮސެޖާ، ހެދިކާޔާ، ސިނގިރޭޓާ އެ އެއްޗިއްސާކާ ނުއެއް ގުޅުވޭނެ އަޅުގަނޑުމެންނަކަށް. އެ އެއްޗިހި މުޅިން ތަފާތު. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ޚަދީޖާ ރަޟިޔަﷲ ޢަންހާގެ އުޚްތާ ހާލާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަށް ޒިޔާރަތް ކުރައްވާ ކަމަށް އޮވޭ. އެކަލޭގެފާނު މަދީނާއަށް ހިޖުރަ ކުރުމަށް ފަހުވެސް. އެކަމަކު، އެކަމަނާއަކީ ހިލޭ ބޭކަނބަލެއް ނޫންތޯއޭ؟ އަޅުގަނޑުމެން އަންހެނެއްގެ ދައްތައެއް މަރުވުމަށްފަހު، ޅިޔަނުގެ ކައިރިއަށް ޒިޔާރަތްކޮށް ހާލު ބަލާ ހެދޭނެތޯއޭ؟ އަދި ފިރިހެނަކު އޭނާގެ އަނބިމީހާ މަރުވުމަށްފަހު، އެ އަނބިމީހާގެ ރައްޓެހި އަންހެން ކުދިންގެ ހާލު ބަލާ ހެދޭނެތޯ ނިޔާވި އަނބިމީހާގެ ހައްގުގަ؟ މިހާރު އޭގަ މި ފިތުނައިގެ އަމާންކަން އޮވެއްޖެ ކަމުގަ ވެއްޖިއްޔާ ޒިޔާރަތް ކުރުމަކީ މައްސަލައެއް ނޫން. އޭގަ އިޖްތިމާޢީ ގުޅުން އޮތީ ގުޅިފަ. އާދެ. އިޖްތިމާޢީ ގުޅުން އޮތީ ގުޅިފަ. އެހެންމާ އެ ފިތުނާގެ އަމާންކަން އޮވެއްޖެ އެއްވެސް މައްސަލައެއް ނޫން އެއީކީ. ﷲގެ ނަބިއްޔާގެ އެއްވެސް އެކަހަލަ ފިތުނާގެ އެއްވެސް ބިރުވެރިކަމެއް ނެތް. މިހާރު އެކަލޭގެފާނު ރޯދައަށް ހުންނަވައިގެން އަނބިކަނބަލުންނަށް ބޮސްދެއްވާ ކަންތައް ކުރައްވާ. އެކަމަކު ޒުވާން ފިރިހެނުންނަށް މަނާ އެކަން ކުރުން. އާދެ. އެއީ ޒުވާނުންނަށް އެ ކޮންޓްރޯލް ނުކުރެވި ގޮސް އެ ރޯދަމަހު އެ ޙަރާން ކަމަކަށް އަރައިގަނެވިދާނެ ކަމުގެ ބިރަށްޓަކާ. އާދެ. އެކަމަކު ﷲގެ ނަބިއްޔާ އެއީ އެކަމުގެ އެންމެ ކޮންޓްރޯލް ކުރައްވާ ފަރާތް ކަމަށް ޙަދީޘްގައި އައިސް އިނީ. އެކަން އެންމެ ބޮޑަށް ކޮންޓްރޯލް ކުރައްވާ ފަރާތް ކަމަށް. އެމަ އެކަލޭގެފާނަކަށް އެކަމުގެ ބިރެއް ނެތް. ބިރެއް ނެތީމަ އެކަލޭގެފާނު ބޮސްދެއްވާ ކަންތައް ކުރައްވާ އެބަ، އެކަން ކުރެވުމުގެ ރޯދައަށް ހުންނަވައިގެން ޙަރާން ކަމަކަށް އަރައިގަނުމުގެ އެއްވެސް ކަހަލަ ބިރެއް ނެތް އެކަލޭގެފާނު. އެހެންމާ އެ ފިތުނައިން އަމާންވެގެން ވާ ކަމުގަ ވެއްޖިއްޔާ ޒިޔާރަތްކޮށް ހާލު އަހުވާލު ބެލުމަކީ މައްސަލައެއް ނޫން. އެއީކީ އޭގަ އިޖްތިމާޢީ ގުޅުން ދެމެހެއްޓުމުގެ ތެރެއިން ހިމެނިގެން ދާނެ ކަންތައްތައް އެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ވުޟޫގެ ގުނަވަނެއްގަ ބޭސް އަޅައިގެން ވުޟޫ ކުރާނަމަ، ހަދަން ޖެހޭނެ ގޮތަކީ، އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯއޭ؟ އާދެ، އެ ތަންކޮޅު މަތީގެ ފެން ފުހެލީމަ ފުދޭނެ. އާދެ. ދެން ހުރި ތަންތާނގަ ފެން ޖައްސާފަ، އެ ތަންކޮޅު މަތީގެ ފެން ފުހެލީމަ، ތިން އަތުން ފެން ފުހެލީމަ ފުދޭނެ. އާދެ. އާދެ، އެ ބޭސްގަނޑު އަޅާފަ އިން ތާނގަ. ދެން އަޅުގަނޑުމެން މި ޖަބީރާ މަތީގެ ފެން ފުހުން އޭގެ މައްޗަށް ޤިޔާސްކޮށް، ޖަބީރާ މަތީގަ ފެން ފުހުންގެ މައްޗަށް ޤިޔާސްކޮށް، އެ ބޭސްގަނޑު އަޅާފަ އިންނަ ތަނުގަ ފެން ފުހެލީމަ ފުދޭނެ. އާދެ. އާދެ. ދެންމެ ސުވާލަކީ، ބަރަހަނާކޮށް ހުރެ ވުޟޫ ކުރެވިދާނެތޯ، އަދި ހިނާ ގަނެވިދާނެތޯ، މިކަމުގަ އޮތް އެންމެ ރަނގަޅު ގޮތަކީ ކޮބައިތޯ؟ އާދެ، އެގޮތަށް ހުރެ ވުޟޫ ކުރެވޭނެ، އަދި ހިނާ ޠާހިރު ވެވޭނެ، މައްސަލައެއް ނޫން އެއީކީއެއް. އެކަމަކު އެންމެ ރަނގަޅު ގޮތަކީ އެ ނިވާކޮށްގެން ހުރެގެން ވުޟޫ ކުރުން. ނިވާ ކުރައްވައިގެން ﷲ ނަބިއްޔާ ހިނާ ޠާހިރުވެވަޑައިގެންނީވެސް ފޫޅުން ތިރި ނިވާ ކުރައްވައިގެން. ފޫޅުން ތިރި ނިވާ ކުރައްވައިގެން. އެކަމާ ބައެއް އަޞްޙާބު ބޭކަލުން ސުވާލު ކުރެއްވި، ފާހާނަ ތެރޭގަ ނުހުންނާނެ ނޫންހޭ މީހަކު ފެންނާކަށްވެސް. އާދެ. ދެންނެވި ﷲ މާ ޙައްޤުކަން ބޮޑޭ އެކަލާނގެއަށް ލަދުވެތިވުން. އެކަލާނގެއަށް ނުފެންނާނެ ތަނެއް ނީންނާނެތާ. އާދެ. ފާހާނަ ތެރޭގަ ހުއްޓަކަސް. އެހެންމާ އެ ކަމަށްޓަކާ އެ ވާހަކަ ނިވާ ކުރައްވަނީ ތިމަން ކަލޭގެފާނު. އެކަމަކު ހުއްދަ. ހުއްދަ، އެއްވެސް އެއްޗެއް ނުލާ ހުރެގެން ހިނާގަތުން އަދި އެއްވެސް އެއްޗެއް ނުލާ ހުރެގެން ވުޟޫ ކުރުން ވެސް ހުއްދަ. އާދެ. އާދެ. ޝޭޚް، ދެން އަޅުގަނޑު ޕްރޮގްރާމް ވެސް ނިންމާލާ ވަގުތު ޖެހިފަ މިއޮތީ. ދެން އަޅުގަނޑާ ހިސާބަށް ލިބިފަ ހުރި ހަމަ ހުރިހާ ސުވާލެއް މިވަނީ އިރާދަކުރެއްވިޔާ މި ނިމިފަ ޖަވާބު އަރުވާ. އިނގޭތޯ؟ ދެން އެންމެ ފަހު ސުވާލެއް ގޮތުގަ މިއޮތީ، ގެދޮރުވެރިކަމުގެ ފްލެޓު ހައްގުވާ މީހުންގެ ތެރެއިން މީހަކު އެ ހައްގުވާ ފްލެޓު ނުލިބި އެބަ ދޭ ރާއްޖޭގެ މިހާރުގެ ސިޔާސީ މި ކަންތައްތައް ހުރި ގޮތުން، ސިޔާސީ ނުފޫޒު ފޯރުވާ މިގޮތަށް މި މާހައުލު އޮތުމުގެ ސަބަބުން. އިނގޭތޯ؟ މި ހާލަތުގަ ހައްގުވެރިޔާއަށް ހައްގު ހޯދާދޭށޭ ބުނެ، ސިޔާސީ ނުފޫޒު ބޭނުންކޮށްގެން އެހެން ހައްގުވެރިން ތިއްބާ ފްލެޓު ހޯދާ ދެވިދާނެތޯ؟ ފުރަތަމަ ސުވާލަކީ. އިނގޭތޯ؟ އާދެ، އެކަމުގެ ހައްގުވެރިއެއް މިސާލަކަށް، އެކަމުގެ ހައްގު، އޭނާއަށް ހައްގު. އާދެ. އޭނާ ހުރިހާ ޝަރުތެއް ފުރިހަމަވޭ އެބަ، އޭނާއަށް ފްލެޓު ލިބުމަށް. ފްލެޓު ލިބުމަށް އޭނާ ހުރިހާ ޝަރުތެއް ފުރިހަމަވޭ. އެ ހާލަތުގަ މީހަކާ ވާހަކަ ދައްކާލައިގެން ކަން ކުރިއަށް ގެންދިއުން މައްސަލައެއް ނޫން އެއީކީ. މީހަކާ ވާހަކަ ދައްކާ ތަންކޮޅެއް ނުފޫޒު ވަރުގަދަ މީހަކާ ވާހަކަ ދައްކާލައިގެން ތަންކޮޅެއް މަތީ ލެވެލްގެ މީހަކާ ވާހަކަ ދައްކާލައިގެން ކަން ކުރިއަށް ގެންދިއުމަކީ މައްސަލައެއް ނޫން އެއީކީ. އެކަމަކު ރިޝްވަތު ދިނުން ހަމަ ރިޝްވަތު ދިނުމަށް ވާނެ. އާދެ. ރިޝްވަތު ދީގެން އެކަން ކުރަން އުޅެއްޖިއްޔާ. މިސާލަކަށް އެ ފައިސާ ދީގެން އޭނާއަށް އިތުރު އެއްޗެއް ދީގެން، އޭނާ ކޮންމެސް ގޮތަކަށް ކަމެއް ކޮށްދީގެން، އެ ބާވަތުގެ ކަމެއް ކޮށްދީގެން ރިޝްވަތު ދީގެން އެކަން ކުރަން އުޅެއްޖެ ކަމުގަ ވެއްޖިއްޔާ އެ ހަމަ ރިޝްވަތަށް ވާނެ. އެކަމަކު އެހެން މީހަކާ ވާހަކަ ދައްކާލައިގެން އެކަން ކުރަން އުޅުމަކު އެ މައްސަލައެއް ނޫން އެއީކީ. އެ ގޮތަށް ވާހަކަ ދައްކާނުލާ މިހާރު ކަމެއް ކުރަން ވަރަށް އުނދަގޫވާނެ މި ޒަމާނުގަ. އާދެ. ހައްގުވެރިޔާ ވެސް ހައްގު ނުލިބިފަ އޮންނާނީ. އާދެ. އެހެންވީމާ އެ ހައްގުވެރި ފަރާތެއް ކަމުގަ ވެއްޖިއްޔާ، އޭނާ ހުރިހާ ޝަރުތެއް ފުރިހަމަވާ ކަމުގަ ވެއްޖިއްޔާ، އެއަކު މައްސަލައެއް ނެތް ބޮޑު މީހަކާ ވާހަކަ ދައްކާލައިގެން އެކަން ފަސޭހަކޮށްލުމެއް. ދެން އޮތީ މިސާލަކަށް އޭނާ ހައްގެއް ނޫން، ހައްގުވެރިންތައް އެބަ ތިބި ބައިވަރު. އާދެ. އެ ހާލަތުގަ އޭނާ ބޮޑު މީހަކާ ވާހަކަ ދައްކާ، އޭނާ ރައްޓެއްސަކާ ވާހަކަ ދައްކާ އެކަން ހޯދަން އުޅުން އެ ވާނެ ފާފަޔަކަށް. އާދެ. އޭރުން ވާނެ ފާފަޔަކަށް. އޭރުން އޭނާއަކަށް ހައްގެއް ނޫން، ހައްގުވެރިންތައް އެބަ ތިބި ބައިވަރު. އެ މީހުންނަށް ނުލިބި މީނާ ލިބިގެން އެދަނީ އޭނާ އޮތް ގުޅުމެއްގެ ސަބަބުން. އެހެންމާ އެ ހުއްދައެއް ނުވާނެ، ފާފަވެރިވާނެ. އާދެ. އާދެ. އަދި ހަމަ މި ސުވާލާ ގުޅިގެން އެންމެ ފަހު ބައިގަ މި ވަނީ ހަމަ މިގޮތަށް މި ވަޒީފާއެއް ހޯދަން ވެސް ނުފޫޒު ބޭނުން ކުރެވިދާނެތޯ؟ ސަބަބަކީ އިޢުލާން ކުރާއިރު ވެސް މި އޮންނަނީ ވަޒީފާ ދޭނެ މީހާ ވެސް ކަނޑައެޅި ނިމިފައޭ. އާދެ، އެގޮތަށް ވަޒީފާ ވެސް ހޯދޭނެ. ވަޒީފާ ހަމަ ކުރިން މި ދެންނެވި ފަދައިން ހަމަ އެ ވަޒީފާއަށް އެކަށީގެންވާ ވަޒީފާގެ ޝަރުތުތައް ފުރިހަމަވާ މީހަކު ކަމުގަ ވާނަމަ، މީހަކާ ވާހަކަ ދައްކާލައިގެން އެކަން ފަސޭހަ ކުރެވިދާނެ އޭނާއަށް. އާދެ. އެކަމަކު އޭގަ ވެސް ހަމަ ރިޝްވަތު ވާނީ ރިޝްވަތަށް. ރިޝްވަތު ދީގެން އޭނާ އެކަން ކުރަން އުޅެއްޖިއްޔާ ވާނެ ހަމަ ރިޝްވަތަށް. އާދެ. ދެން އެކަމުގެ ހައްގުވެރިން ތިއްބާ އޭނާ އެކަން ބޮޑު މީހަކާ ގުޅައިގެން އޭނާ އެކަން ކުރަން އުޅެއްޖެ އޭނާ ފާފަވެރިވާނެ ހައްގުވެރިން ތިއްބާ. އެކަމަކު އޭނާއަކީ އެކަމުގެ ހައްގުވެރިއެއް ކަމުގަ ވަންޏާ، ޝަރުތުތައް ފުރިހަމަވާ ކަމުގަ ވެއްޖިއްޔާ، ބޮޑު މީހަކާ ވާހަކަ ދައްކައިގެން އެކަން ފަހިކޮށްލުން އެއީ މައްސަލައެއް ނޫން އެއީކީ. އާދެ. އާދެ. މިރޭ ޕްރޮގްރާމް މިހާރު ނިންމާލާ ވަގުތު މިއޮތީ ޖެހިފަ. ވަރަށް ގިނަ ސުވާލުތަކަކަށް ޖަވާބު ދެވިގެން މިރޭވެސް މި ދިޔައީ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބަޔަކު ކަމުގަ ލެއްވުން. އަދި ދީނީ ގޮތުން އަޅުގަނޑުމެންނަށް އޮޅުން އަރާ ކަންކަން އޮޅުންފިލުމަށްޓަކާ އަބަދުވެސް މަސައްކަތްކުރާ ބައެއްގެ ގޮތުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.